ก็เลยฟ้าวเมือ เพิ่นสิไปส่งอันนั้น ไปส่งลูกสาว ลูกสาวมื้ออื่น ไปส่งกรุงเทพฯ เอารถไฟฟ้าไป ก็เลยขอโตทำวัตรแล้ว กลับไป บ่ได้พักผ่อน เดินทาง ลูกสาวเนาะ ช่วงกลางวัน ช่วงกลางเว็นนี่ โยมอ้อยลาวก็อยู่ปฏิบัตินำบ่ แม่แอม ปฏิบัติอยู่ เฮ็ด ลูกชายอยากจ้างมาจำศีล จ้างเทิงพ่อเทิงลูกเทิงแม่ ทิดพิมพ์ โอ้ หมอพิมพ์นะ หมอพิมพ์ เหย้าพ่อ เหย้าแม่ เหย้าแม่ ให้มาประจำนะ ลูกชายศรัทธาในพุทธศาสนานะ ศรัทธาในการปฏิบัติ เคยบวชประมาณเดือนหนึ่ง คุยกับครูบอบอยู่สมัยแต่กี้ สมัยตอนลาวบวชปีกาย ลูกชายลาวนี่เคยบวชประมาณเดือนหนึ่ง คันจำบ่ผิด บวชอยู่วัดป่าตะโม สมัยตั้งแต่ทิดปาจีนอยู่บ่ ถ้าจำบ่ผิด บวชไปประมาณเดือนหนึ่งนะ เคยมีนิสัยหรือว่าเขามาศึกษานะ เดือนหนึ่ง เดือนหนึ่ง ก็ไคกว่าบ่บวช ไคกว่าบ่บวช บวชเป็นพระ เดือนหนึ่งนี่ คันนับเป็นศีลแม่ออกนี่ แม่ออกนี่ ปีหนึ่งมันก็มีประมาณ 48 ศีลนะ เดือนหนึ่งมันก็ 31 วัน แม่ออก 48 ปีหนึ่ง ปีหนึ่ง หมายถึงว่านับมื้อบวชอุโบสถกับบวชเป็นพระ ไล่มื้อใส่กัน แม่ออกได้หลายกว่า แต่ว่าต้องถือศีลอุโบสถเต็มมื้อเด้ เต็มมื้อหนึ่งคืนหนึ่ง ให้ได้ประมาณจักเดือนนะ ปีหนึ่งมัน 48 หลายโพด ประมาณ 8 เดือนบ่ 2 เดือนก็เป็น 8 2 เดือน 6 ประมาณ 8 เดือน ทุกศีล ศีลน้อยใหญ่ ศีล 8 ค่ำ ศีล 15 ค่ำ ประมาณ 8 เดือน จั่งค่อยสิทำส่ำลาวบวชเดือนหนึ่ง เว้าเป็นเดือนใส่กัน แต่ว่าเขาสิเว้าอานิสงส์หรือว่าผลบุญ มันก็บ่สู้บวชเป็นภิกษุนะ เพราะว่าบวชเป็นภิกษุในพุทธศาสนานี่มันมีอานิสงส์มาก อานิสงส์หลายนะ บุญที่มีอานิสงส์หรือว่าบุญที่มีผลานิสงส์มาก หรือว่าได้บุญมาก คือบุญบวช บวชเป็นภิกษุ ภิกษุนี่ สามเณรก็บ่ทันว่า ตัวนี้เว้าภิกษุนะ ภิกษุนี่คือ การได้บวชแล้วมีบุญหลาย มีอานิสงส์มาก ได้ผลานิสงส์หลาย บุญ 10 ประการ บารมี 10 ทัศนั่น ก็รวมอยู่ในเพศนักบวช ทาน ศีล เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิษฐาน เมตตา อุเบกขา นี่บารมี 10 ทัศ ก็รวมอยู่ในการบวชนะ เพียงแต่ว่ามันสิเด่นอยู่ที่เนกขัมมะนะ คือการออกบวช บารมี 10 ทัศนะ เห็นบ่ที่เฮาเคยสวด หรือว่าเคยได้ฟังได้ยิน เกี่ยวกับเรื่องสวดไอ้ ทานบารมี อิติปิโส ภะคะวา อย่างศีลบารมี อิติปิโส ภะคะวา นะ ที่เขาเจ้ามักเอาไปสวด สวดบารมี 10 ทัศนะ 10 ทัศ เฮาคงจะเคยได้ยินผ่านหูมา บำเพ็ญบุญญาธิการ เป็นพระสัมมาสัมพุทธเจ้า นี่แหละคือเป้าหมาย เป้าหมายในการเติมเต็มนะ เติมเต็มบารมีให้มันเต็ม 10 อย่างนี่นะ คนจะปรารถนา พระโพธิสัตว์ปรารถนาจะเป็นพระพุทธเจ้า ต้องบำเพ็ญบารมี 10 กองนี่ บารมี 10 ทัศนี่ ให้เต็มบริบูรณ์นะ เต็มบริบูรณ์จนเพียงพอ จะครบองค์ความเป็นพระพุทธเจ้า จั่งค่อยที่จะ ได้มาตรัสรู้เป็นพระสัมมาสัมพุทธเจ้านะ ดังที่เฮาเคยได้ฟัง ชาติที่พระพุทธเจ้าของเฮานี่เป็นพระโพธิสัตว์ ที่เฮาได้ยินติดหูมานะ มากกว่าชาติอื่นนะ คำว่าพระโพธิสัตว์ที่เพิ่นบำเพ็ญบารมี คือชาติที่เป็นพระเวสสันดรนะ พระเวสสันดรเนี่ยก็เป็นชาติหนึ่ง ที่เพิ่นเป็นพระโพธิสัตว์ บำเพ็ญบุญญาธิการสู่ความเป็นพระสัมมาสัมพุทธเจ้า เต็มชาติสุดท้าย ก่อนจะเกิดไปรอจังหวะเวลาโอกาสอยู่ที่สวรรค์ชั้นดุสิตนะ แต่ว่าชาติที่บำเพ็ญสุดท้าย คือชาติที่บำเพ็ญเป็นพระเวสสันดร กัณหา ชาลี มัทที เห็นบ่ เฮาเคยได้ฟังมานะ ผ่านหูมา อาตมาก็เคยได้ยินมาตั้งแต่เป็นเด็กน้อยพุ้น เพราะว่าวัดบ้านเพิ่นสิเอาไปสวดนะ บุญพระเวสเพิ่นว่า ก็ไปฟังผ่านหูนี่ พระเพิ่นก็ขึ้นไปสวดอยู่ทั้งธรรมาสน์ เฮ็ดปรำ เอาก้านบักพร้าว ง่าบักพร้าว โกงหน้าโกงหลังไว้นะ ไปสวด ไปเทศน์มัททีนะ นางมัทที พระเวสสันดรนะ ก็ได้ฟังมาแต่พุ้น ได้ยินผ่านหูมา แต่ว่าก็บ่เข้าใจ บ่เข้าใจดอก ฮู้อยู่ภาษาศัพท์ แต่ว่าบ่เข้าใจความหมาย จนกว่าได้มาบวชเป็นพระ บาดจะค่อยได้ศึกษา อยู่ในนักธรรม นักธรรมตรีโทเอก แล้วก็ได้ศึกษาเกี่ยวกับเรื่องตำราพระไตรปิฎกต่างๆ จะค่อยฮู้จักว่า โอ้ พระเวสสันดรนี่เป็นชาติหนึ่งของพระโพธิสัตว์ ที่ออกบำเพ็ญบารมีเพื่อความมุ่งหวัง ความสำเร็จ ความเป็นพระสัมมาสัมพุทธเจ้านะ เป็นชาติหนึ่ง แล้วก็เป็นชาติสุดท้ายที่เต็มเปี่ยมเพียงพอ เก็บเงิน เก็บทรัพย์ อริยทรัพย์ จนเพียงพอในการจะเอาไปใช้เป้าหมายที่เพิ่นต้องการ คือความเป็นพระสัมมาสัมพุทธเจ้า ให้ทานกัณหา ชาลี ให้ทานนางมัททีนะ ผู้ใดได้ยินได้ฟัง เคยได้ฟัง จนน้ำตาไหลพุ้นตั๊ว เหลือโตน เหลือโตนนาง โอ้ เหลือโตนนั่น กัณหา ชาลีนะ เหลือโตนกัณหา ชาลี ถืกชู้ชกนั่น ชู้ชกกัน มาขอเอาไป เอาไปเป็นคนใช้ เอาไปเป็นคนใช้นะ เอาไปละบาด ขอไปละบาด บ่ทันบิดสายตาพระเวสสันดรซ้ำ เอาหวายผูกมือผูกขาล่ามไปเป็นทาสนะ ให้เห็นต่อหน้าต่อตา เอาแส้ตีพร้อม ตีคืองัวคือควายคือม้านี่นะ ตีให้เห็นเลยนะ ย่างว่าซั่น ต้องย่างนะ คันบ่ย่างถืกแส้นะ ด้วยความที่ยังเป็นเด็กน้อยอยู่ กัณหา ชาลีนั่น ยังมีความเป็นเด็กน้อยอยู่นะ บ่ฮู้เหตุผลว่าเป็นหยังพ่อคือพระเวสสันดร เป็นหยังคือให้ไปกับ ให้ทาน ให้เดินทางไปกับเจ้าชู้ชกนะ อ้อนวอนพ่อบ่อยากไป แม่บ่อยากไปจั่งซี้นะ แม่ลาวนั่นถืกตั๋ว ถืกเวสสันดรนี่ออกอุบาย ให้ไปหาของป่า หาของป่านะ ย้านนางมัททีนั่นอยู่นำ ย้านบ่กล้าในการเสียสละลูกชายลูกสาวกัณหา ชาลีนะ เพื่อว่าจะเฮ็ดให้บารมีเพิ่นเต็มเปี่ยม ย้อนการให้ทานลูกชายลูกสาวนี่แหละนะ กัณหา ชาลีนะ ย้านภรรยาคือพระนางมัททีนั่นขัดขวางนะ คิดว่าด้วยใจหรือว่าของสตรีนี่ สิมีความบ่มั่นคง สิมีความหวั่นไหวง่ายนะ เพิ่นคิดจั่งซี้นะ จิตใจของผู้ที่เป็นผู้หญิง ผู้ที่เป็นแม่นี่นะ ย่อมรักลูกมากกว่านะ มากกว่า จิตใจบ่เข้มแข็งเท่าผู้ชายจั่งซี้นะ ใจอ่อนไหวนะ บ่กล้าเสียสละนะ ทำใจบ่ได้จั่งซี้นะ ก็เลยออกอุบาย ให้นางมัททีน่ะไปหาของป่านะ หาของป่าของต่างๆ มานะ อยู่เฉพาะพ่อว่า เฉพาะพระเวสสันดรนะ ชู้ชกก็เข้ามาขอนะ ขอก็ให้ไป ให้ทานลูกชายลูกสาวกัณหา ชาลี แผ่นดินสะเทือนนะ สะเทือนหวั่นไหวนะ สะเทือนหวั่นไหว นั่นแหละคือชาติสุดท้ายนะ บ่เว้ามันยาวแฮง คันเว้าต้องเว้ามันครบอรรถรส เว้าตั้งแต่เริ่มต้น จั่งค่อยสิบ่เสียอันธรรมนะ เกี่ยวกับเรื่องพระเวสสันดร พระเวสสันดรแล้วก็นางมัทรีนะ เป็นชาติที่เสียสละยิ่งใหญ่แฮงนะ การบำเพ็ญชาติอื่น เป็นหยังคือบ่เต็ม คันมาไล่เบิ่งมาอัน คันเรียงตามลำดับบารมี 10 ทัศนี่ ทานนี่เป็นข้อแรกนะ ข้อแรก คันสิเว้าภาษาเฮา คันเฮาเข้าใจภาษาเฮาเคยศึกษาธรรมะ ก็คือว่าทานนี่เป็นของต่ำสุด เป็นหยังคือต้องไปบำเพ็ญชาติที่เป็นพระเวสสันดรให้ทาน บารมีจะค่อยเต็ม มันคือบ่เต็มอยู่ที่การบวชเนกขัมมะนะ เฮาอาจจะสงสัยเข้าใจหรือว่าจั่งซั้นนะ เพราะเฮาเข้าใจว่าทานนี่เป็นของต่ำที่สุดนะ หมายถึงว่าชั้นต่ำที่สุด เทียบกับสวรรค์คือว่าชั้นจาตุมจั่งซี้นะ เพราะว่าทานนี่เป็นของที่นะ ต่ำกว่าหมู่ แต่ว่าบวชเป็นบุญกุศลที่ใหญ่ที่สุดจั่งซี้นะ เฮาเข้าใจจั่งซี้ ทาน ศีล ภาวนา คันไล่ไปตามลำดับ บุญอันใดก็บ่ซ้อบุญบวชนะ จั่งซี้นะ บุญทาน ศีล ภาวนา บุญอันใดก็บ่ท่อภาวนา ก็สิไล่ไปจั่งซี้นะ แต่ว่าทานนี่เป็นลำดับของคำว่าบุญ ความดีที่ชั้นเริ่มต้นนะ ชั้นต่ำๆ เริ่มต้น แต่ว่าพระเวสสันดรคือบำเพ็ญข้อที่ว่าทาน เป็นข้อที่เฮ็ดสุดท้ายแล้วก็จะค่อยเฮ็ดให้บารมีความเป็นพระโพธิสัตว์ที่ปรารถนาเป็นพระสัมมาสัมพุทธเจ้าเต็มจั่งซี้นะ ตัวนี้ เพราะว่ามันต้องใช้กำลังใจหลายอย่างเข้ามานะ ต้องอดกลั้นสารพัดอย่างนะ อดกลั้นต่อบุคคลผู้เป็นที่รัก ทั้งลูกชายลูกสาว ทั้งเมียพร้อมนะ แล้วก็ต้องทำใจแบบเต็มที่นะ ในส่วนนี้นะ การที่จะออกบวช อันสิเว้าไปอันคร่าวๆ การออกบวชนี่ มันใช้คำว่าใช้เฉพาะตัวเจ้าของนี่ มันก็ง่ายนะ บ่ได้ใจ บ่ต้องไปเป็นกังวล บ่ได้ไปมีความรักผูกไว้กับบุคคลผู้ใดผู้หนึ่ง สิ่งภายนอกนะ คือบ่มีลูก บ่มีเมีย จั่งซี้นะ อยู่เฉพาะตัวผู้เดียวนะ มันก็สามารถไปทนทุกข์ สู้ทุกข์ได้ง่าย ตายก็ยอมนะ มันมีแค่ตัวผู้เดียวให้คิดถึงนะ เบิ่งแค่ลมเข้าลมออก บำเพ็ญฌาน กสิณ บำเพ็ญอภิญญาในส่วนนี้ ได้เต็มแล้ว ก็อยู่ไปจนกว่าจะถึงเวลาอายุขัย ถึงเวลาอายุขัยคือความตายมาถึงก็สละไป ก็ตายไป ก็ม่มไป เบิดไปแล้วชาติหนึ่ง ในการบำเพ็ญบารมีชาติที่เป็นนักบวช เป็นฤาษีก็ดี เป็นพวกฤาษีชีไพรต่างๆ นะ ในส่วนนะ ความหมายก็คือว่าผู้เดียวนี่ง่าย คิดแค่เรื่องของเจ้าของผู้เดียวนี่ง่ายนะ ตายแล้วก็แล้วนะ แต่ว่าบาดชาติที่เป็นพระเวสสันดรนี่ มันคิด ใจไปผูกไว้กับกัณหาชาลี แล้วก็นางมัทรี แล้วก็ทั้งตัวเจ้าของพุ้นนะ ต้องทำใจแบบยิ่งยวด จั่งค่อยจะสามารถจะให้ทานไปได้นะ แล้วก็เห็นลูกชายลูกสาวนี่ถูกชูชกนี่ตีต่อหน้าต่อตานะ คันแม่นเฮาเจ้าข้อยนี่ ให้ทานไปทีเดียวนี่ ก็สิให้ได้อยู่ ทำใจให้ได้ คันใจใหญ่ แต่ว่าบาดนี้ถึงเวลานี่เขาเจ้าตีลูกชายลูกสาวต่อหน้าจั่งซี้ เฮาจะทำใจได้บ่นะ ในส่วนนี้ เฮามีกำลังในการจะสามารถจะต่อสู้กับบุคคลผู้อื่นนี้ได้นะ เหนือกว่าเขา คือพระเวสสันดรน่ะนะ มีกำลัง มีความสามารถ ศิลปะ วิชาต่อสู้ต่างๆ นี่เก่งเป็นเลิศ คันเพียงแค่ว่าจะไปประหัตประหารชูชกนั่น เป็นเรื่องจิ๊บจ้อยนะ แต่ว่าเป็นเรื่องของใจต้องหักห้ามบาดนะ หักห้ามเพื่อว่าจะเฮ็ดให้บารมีเต็ม โดยการให้ทานจั่งซี้นะ ต้องอดกำลังที่มีอยู่ อดทนต่อความกดดันคับแค้นอยู่ในใจมากมายต่างๆ ที่เกิดขึ้นต่อหน้าต่อตา อันนี้ส่วน คันเฮาเจ้าข้อยก็คือว่านี่ละ ให้ไปแล้วก็คือจั่งบ่เฮ็ดดีๆ จั่งซี้นะ ของให้ทานไปแล้วคือบ่เฮ็ดดีๆ รักษา ใช้ประโยชน์ให้มันคุ้มค่า คันมาตีมาฆ่าเห็นต่อหน้าต่อตาจั่งซี้ มันคือสิคักแท้จั่งซี้นะ เฮาคงสิไปแย่งเอามาคืนแล้วก็จัดการเลย ชูชกจั่งซี้นะ แต่ว่าเพิ่นหักห้ามได้ โดยความขันติ นะ คือความอดทนอยู่ในใจ ด้วยความคิดว่าอยากให้มันได้เป้าหมายที่สูงสุด ใหญ่กว่าคำว่ากนาชาลี ใหญ่กว่านางมัทที ใหญ่กว่าลูกชายลูกหญิง เป้าหมายเพิ่นคือเพิ่นใหญ่ขึ้นไปพุ้น คือความเป็นพระสัมมาสัมพุทธเจ้า สร้างบารมีได้เต็มแล้ว สิได้เอามาสร้างประโยชน์ กำลังของพระพุทธเจ้าเอามาสร้างประโยชน์ให้แก่สัตว์ทั้งหลาย มนุษย์ เทวดา พรหม ยมยักษ์ สารพัดอย่างนะ ใช้กำลังของคำว่าพระสัมมาสัมพุทธเจ้านี่ เอามาโปรดนะ โปรดให้คนทั้งหลายผู้ที่บ่ฮู้จักนะ ธรรมคือความหลุดพ้น บ่ฮู้จักอันใดเป็นบาปเป็นบุญนะ บ่ฮู้จักวิธีแนวทางในการเดินบำเพ็ญปฏิปทา เดินไปสู่ความถึงซึ่งสวรรค์ และก็พรหม และก็ที่สุดก็คือความพ้นจากโลก คือโลกุตตระนะ หมายถึงว่าความเป็นอริยบุคคล โสดาบัน สกทาคา แล้วก็อนาคา แล้วก็อรหันต์ ตัวนี้ประเสริฐกว่า เอาคุณความสามารถในส่วนนั้นมาโปรดคนนะ ในส่วนนี้เฮ็ดให้คนได้ดวงตาเห็นธรรมนี่ ประเสริฐกว่า มีค่ากว่านะ เพิ่นเกิดจั่งซี้นะ เพิ่นก็เลยทำใจอดทน ต่อความคับแค้น ต่อความโทสะในใจเจ้าของในขณะนั้นนะ เพื่อเพิ่นที่จะอดกลั้นได้ ในเมื่อเฮ็ดได้ ปล่อยวางได้ ปล่อยวางลูกชายลูกสาว ปล่อยวางได้นะ บ่ได้ไปถือโกรธถือหยังต่างๆ นะ เฮ็ดให้ใจเป็นปกติได้นะ นั่นคือความยิ่งใหญ่ของใจเพิ่นในขณะนั้นนะ เลยเฮ็ดให้บารมีเต็ม แต่ว่าถึงกระนั้นก็ยังบ่ทันเต็ม เต็มอีหลีคือตอนให้ทานนางมัทที ให้ทานลูกชายลูกหญิง กัณหาชาลีนี่ ยังบ่ทันพอ พระอินทร์ฮู้ว่าบารมีพระโพธิสัตว์นั่น เหลืออีกเพียงแค่นิดเดียวนะ จะเต็มจะพอในชาตินั้น ก็เลยมาเติมเต็มความปรารถนา เติมเต็มบารมีของพระโพธิสัตว์นะ ให้ถึงความพอเต็มบริบูรณ์ โดยการที่ให้พระเวสสันดรให้ทานเมียบาดนะ แปลงมาเป็นนั่นพราหมณ์เฒ่าๆ นะ หลังจากชูชกไปแล้วนะ ชูชกเอากัณหาชาลีไปแล้วนะ นางมัททีกลับมาบ้าน กลับมาบ้าน เอิ้นหาลูกชายลูกสาวกัณหาชาลี เอิ้นปองนั่นปองนี่ ทีแรกก็ถามมันพระเวสสันดรก่อน ไสล่ะกัณหาชาลีอยู่ไสล่ะ คือบ่เห็นนะ คือบ่ได้ยินเสียงทุกครั้งที่กลับมานะ ทุกครั้งแล้วนี่ลูกเฮาสิเล่นสิต้อนรับนะ จั่งซี้นะ เอิ้นหามาฮอดมันคือเงียบแท้ ไปถามพระเวสสันดร พระเวสสันดรนี่มิดทำท่าหลับตาเมื่องๆ เลย บ่ปากนะ บ่ปาก บ่เว้า นางมัททีก็สงสัย เริ่มใจบ่ดีแล้วบาดนี้ ถามผัว ผัวก็บ่ตอบ นั่งหลับตาเมื่องๆ อยู่นะ บาดนี้ก็เลยแล่นหา แล่นซอกเบิ่งแจนั่นแจนี่ หม่องที่ลูกชายลูกสาวเคยเล่นจั่งซี้นะ แล่นนำหา แล่นจนสลบเขาว่า อยู่ในอัน ไอ้คัมภีร์นั่น แล่นหาจนสลบสามเทื่อนะ ถามผัว ผัวก็บ่ตอบ แล่นหาว่าซั่น ปิ้นหน้าปิ้นหลังเบิ่งหานำป่านำดงที่ลูกเคยไปเล่น เคยไปใช้สถานที่นั่นนะ สลบไปสามเทื่อ สามเทื่อ สุดท้ายแล้วบาดจั่งค่อยอันนะ สลบสามเทื่อแล้วก็จั่งค่อยอัน กลับมาหาอันพระสวามีนะ คือพระเวสสันดรนะ มาก็มาถามด้วยน้ำตานองหน้านะ ด้วยน้ำตานองหน้า พระเวสสันดรนี่จั่งค่อยเว้าสู่ฟังนะ เพราะว่าให้สลบซะก่อน ให้ความอารมณ์หรือว่าจิตใจที่มันมีความยึดมั่นถือมั่นให้มันเบาบางซะก่อน คันเว้าไปแต่ทีแรกนะ ตอนเราถามทีแรกนั่น ย่านนางมัททีนี่รับบ่ได้ ใจขาดในทันทีเลย คันเว้าไปว่า ข้าพเจ้านี่ให้ทานไปแล้วว่าซั่น คันเว้าแนวนี้ปั๊บนี่ นางมัททีนี่ใจขาดลงทันทีเลย ตรอมใจเสียชีวิตในขณะนั้นเลย แต่ว่าพระเวสสันดรนี่บ่บอกก่อน ต้องให้สลบซะก่อน ให้เมื่อยซะก่อนสามรอบนะ เห็นบ่ จำที่เฮาอันเคยได้ฟังเกี่ยวกับเรื่องพระพาหิยะ พระพาหิยะที่อันเป็นพระอรหันตสาวกที่ตรัสรู้ได้ไวที่สุดในพุทธศาสนานี่ ที่ว่าถืกควายถืกงัวนั่นชน เห็นบ่ ที่เพิ่นแล่นนั่นนำอัน นำไปหาพระพุทธเจ้า ขณะที่บิณฑบาต แม่แอมจำได้บ่ นั่นล่ะ แล่นนำไปหาพระพุทธเจ้านะ อยากให้พระพุทธเจ้าแสดงธรรมให้ฟังแหน่ เพราะว่ามัวแต่ฮู้จักว่าพระสัมมาสัมพุทธเจ้าอุบัติเกิดขึ้นในโลกนี้แล้ว บุญเก่ามันหนุน ความกระหายในการอยากฟังธรรมนี่มันมากล้นหัวจิตหัวใจนะ สิไปถ่าอยู่วัด เขาบอกว่าเดี๋ยวพระพุทธเจ้าก็สิกลับมาดอก ถ่านี่ละ ว่าซั่น เพิ่นไปภิกขาจารบิณฑบาตอยู่นะ ถ่ารอคอยอยู่นี่ซะก่อน อีกสักพักเพิ่นก็สิกลับมาจั่งซี้ บ่ยอมนะ พระพาหิยะน่ะเป็นนักบวชนอกศาสนาตอนนั้น เป็นชีเปลือย บ่ยอมถ่า ย้านตายก่อน ประมาทบ่ได้ บ่ประมาทต่อเวลาที่มีอยู่ แม้เพียงเสี้ยววินาทีนะ บ่ปล่อยให้ล่วงไปโดยที่รอคอย นำไปเลย นำว่าพุทธเจ้าเพิ่นไปบิณฑบาตสายใดจั่งซี้นะ แล่นนำไปเลยบาด นำไปหาบาด ไปเห็นพุทธเจ้าอยู่กลางหมู่บ้าน ฟ้าวแล่นไปตัดหน้า นั่งลงกราบมับๆ แล้วก็ขอพระสัมมาสัมพุทธเจ้า โปรดแสดงธรรมแก่ข้าพเจ้าด้วย จั่งซี้นะ คันแม่นเฮา ภาษาเฮาเนี่ย มันบ่ฮู้จักกาลเวลานะ บ่ฮู้จักเวลานะ บ่แม่นเวลาสิมาหาฟังธรรมในตอนบิณฑบาตจั่งซี้นะ ไปถ่าอยู่วัดพุ้นจั่งซี้นะ เว้าแนวนี้นะ อาตมาก็สิเว้าคือกัน สิมาหาจำศีลจั่งใด มาสมาทานศีล ขอศีลอยู่หม่องบิณฑบาต อาตมาก็สิเว้าคือกันนี่นะ พุ้นไปถ่าอยู่วัดพุ้น กลับเมือ ไปถ่าอยู่วัดพุ้น จั่งค่อยสมาทานศีลจั่งซี้นะ สมมุติให้ฟัง พระพาหิยะนี่บ่ยอม เว้าทีแรกนี่ พระพุทธเจ้าเพิ่นก็บอกว่า รอก่อน ให้เราบิณฑบาตก่อนนะ สมมุติให้ฟังนะ รอบแรกนะ รอบแรก แล้วก็ขอย้ำอีกรอบสอง ขอให้ได้โปรดพระสัมมาสัมพุทธเจ้า โปรดได้แสดงธรรมแก่ข้าพเจ้าด้วยนะ เพราะว่าชีวิตของข้าพเจ้าบ่แน่นอน ก็รอคอยแม้แต่เพียงชั่ววินาทีเดียวนี่ บ่แน่ว่าข้าพเจ้าอาจจะตายก่อน หรือบ่ก็พระสัมมาสัมพุทธเจ้าอาจจะตายก่อนจั่งซี้นะ เว้าจั่งซี้นะ แล้วก็เว้าคือของเราเด้นะ ย้านเจ้าของตาย ย้านพุทธเจ้าตายก่อนนะ ไปรอคอยถ่าตอนนั้นตอนนี้บ่ได้นะ ตอนนั้นหมายถึงว่าพระพาหิยะอยากฟังธรรมแฮงนะ มีความดึงดูด มีความหิวในธรรมะแฮงนะ ฮู้ว่าพระสัมมาสัมพุทธเจ้าเกิดขึ้น อยากฟังธรรมแฮงนะ เพราะว่าด้วยความเคยบารมี บำเพ็ญบุญญาธิการมาเนี่ย แต่ภพก่อนชาติก่อนนี่ เคยปฏิบัติ เคยบวชสารพัดอย่างนะ ของเก่ามันก็ต้นจั่งซี้นะ ก็เลยอยากฟังธรรมในขณะนั้น ถามเทื่อแรก เทื่อสอง พุทธเจ้าก็ตอบแบบเก่า ให้รอก่อน ตอนนี้บ่แม่นการ พาหิยะเอ้ย ว่าจั่งซี้นะ เว้าไป เว้าเทื่อแรกนี่ ขอเทื่อแรกนี่ พระพุทธเจ้าบ่แสดงธรรมให้ฟัง พระพาหิยะก็ลดความยึดมั่นถือมั่นลง เทื่อละเล็กเทื่อละน้อยนะ ถามรอบแรกก็ลดลงมาประมาณ 10 เปอร์เซ็นต์ ถามรอบสอง ขอรอบสองนี่ก็ลดลงมาอีกประมาณ 30 40 เปอร์เซ็นต์จั่งซี้นะ สมมุติให้ฟัง ถามรอบสามบาดนี่ พระพุทธเจ้าจั่งค่อยเทศน์ให้ฟังนะ เป็นหยังคือเป็นจั่งซี้ ค่อยเทศน์เทื่อที่สาม เพื่อว่าให้พระพาหิยะนั้น ละความตัณหา คือความอยาก อยากฟังนะ อยากได้ตามใจอยากฟังนะ เป็นตัณหาที่เป็นอุปสรรคขวางกั้น เฮ็ดให้บ่เห็น เฮ็ดให้บ่ได้ดวงตาเห็นธรรม แม่นพระพุทธเจ้าเทศน์ก็ซ่างในขณะนั้น แต่ว่าด้วยความบ่พร้อมอยู่ในใจของผู้ที่รับฟังนั่นนะ มันมีความอยากปกปิดบิดบังนะ ฟังธรรมะนี่ก็บ่สามารถจะบรรลุธรรมได้ ต้องรอให้ความยึดมั่นถือมั่นนะ อยากฟังนั่นลดน้อยลงไปนะ จนจิตใจเป็นปกติซะก่อนนะ จั่งค่อยจะสามารถที่จะได้ฟัง จะเกิดประโยชน์สูงสุด ได้ฟังแล้วก็สามารถจะชำระกิเลสตัณหาที่มีในใจ แล้วก็ละขาดไปเป็นพระอรหันต์ในขณะทันทีนั่นเลย นี่เคล็ดมันสำหรับวิธีการฟังธรรมนะ ในขณะนั้น จั่งว่าวิธีการฝึกสมาธิคือกัน เฮาพากันนั่งภาวนานี่นะ มันต้องเฮ็ดให้จิตใจมันสิบ่มีตัณหา บ่มีความอยากนะ ให้เข้าใจนี่นะ เฮาฟังธรรมเฮาก็สิรู้จักอยู่นี่นะ คันมีความอยากว่า โอ้ย อยากนั่ง อยากเดินจงกรมจั่งซี้นะ มันบ่สงบ เพราะว่ามันมีความอยากตั้งขึ้นไว้ มันก็ผิดแล้ว บ่ถูกตามธรรมะปฏิบัติจะเกิดผลนะ มันเป็นเอาตัณหาขึ้นมานำหน้า อยากเฮ็ด อยากได้ อยากสงบ อยากเห็นเทวดา อยากเห็นนรก อยากเห็นสวรรค์สารพัดอย่าง เอาความอยากนำในส่วนนั้นนะ บ่แม่นทางนะ ต้องเฮ็ดวางจิตเป็นกลางๆ ผู้ใดเห็นในส่วนนี้นะ จั่งค่อยจะเกิดธรรมขึ้นมา เกิดความสงบขึ้นมานะ คือปฏิบัติไป แต่ว่าให้บ่มีความยึดมั่นถือมั่นในการปฏิบัติ เฮ็ดไปนะ เพราะว่าเชื่อด้วยความว่าการปฏิบัตินี่นะ มันเป็นการปฏิบัติที่ชอบ ปฏิบัติเกิดประโยชน์แก่เรา ในส่วนนี้ แม่นบ่ได้ในปัจจุบันนี่ก็บ่เป็นหยัง เฮ็ดฝากบุญไว้ในพุทธศาสนา เป็นปุญญาธิการ บ่ได้มุ่งหวังหยังในปัจจุบันนะ แต่ว่าเฮ็ดไปด้วยความคิดว่าเป็นสิ่งที่เป็นประโยชน์แก่เจ้าของจั่งซี้นะ วางจิตเป็นกลางๆ แล้วก็มีสติ ปฏิบัติไป เบิ่งไป นี่ ในส่วนนี้เป็นจิตที่พร้อมในการจะเกิดธรรมะขึ้นมา สมาธิธรรม ปัญญาธรรม นี่เป็นหลักวิธีการปฏิบัตินะ วางจิตเป็นกลางๆ นะ ในส่วนจะมาผู้ใดที่จับเคล็ดได้นะ ย้อนกลับไปถึงอัน นั่นละคืออันปะพายะนั่น จิตใจคลายความยึดมั่นถือมั่นแล้ว ฟังธรรมจากพระพุทธเจ้า จั่งค่อยได้บรรลุธรรมเป็นอรหันต์ ฟังธรรมเป็นผู้ที่ได้บรรลุธรรมไวที่สุดในพุทธศาสนาของเฮานี่นะ ของพระโคดมนี่ ฟังธรรมเพียงแค่บทเดียว บรรลุเป็นอรหันต์ทันทีเลยนะ ในขณะที่บ่ได้ใส่เสื้อผ้านะ เป็นนักบวชในส่วนนั้น แต่ว่าสุดท้ายแล้วก็ กรรมเวรของเก่านะ เคยฆ่าสตรี ภาษาอันนี้เพิ่นใช้คำว่าหญิงแพศยา ภพก่อนชาติก่อนเขาเจ้าเวรไว้ ขอให้ได้ฆ่าคืน แต่กี้ไปข่มขืนเขาเจ้า แล้วก็ฆ่าชิงทรัพย์เขาเจ้า ภพก่อนชาติก่อนนะ เขาเวรไว้ ก่อนเขาสิตายนะ ผู้หญิงนั่น เวรไว้ ขอให้ได้ฆ่าคืนจั่งซี้นะ เวรไว้ เอิ้นเวร เห็นบ่ จองกรรมจองเวร เห็นบ่ เฮาพากันเคยสวด เคยสวดนะ สวดแผ่เมตตานั่นนะ จองกรรมจองเวรนะ จักผู้ใดจองเฮาไว้แหน่ก็บ่จักนะ คันเฮาเคยทำร้ายผู้ใด เคยฆ่าผู้ใดนั่นแหละ เขาเจ้าจองกรรมจองเวรไว้ เวลามีโอกาส ภพชาติที่มันมาพ้อกัน เป็นสัตว์ เป็นคนด้วยกัน เป็นสัตว์ ผู้หนึ่งเป็นคนจั่งซี้นะ คันเขาได้ช่อง หมู่มารได้ช่องนะ เขาก็สิมาเอาคืน มาฆ่าเอาคืนนะ โดยจิตใจที่มันฝังอยู่ในอันระบบจิตระบบสันดานนั่นแหละนะ จำเฮาพ้อคนจั่งซี้นะ พ้อคนน่ะ มักนะ มักเป็นผัวเป็นเมียกันจั่งซี้นะ มันมีเหตุขึ้นมาจากภพก่อนชาติก่อน สำหรับคู่สร้างคู่สมนะ คือว่าคู่อันนี้กันเลยนะ คืออันพระนาง พระเวสสันดรกับพระนางมัทรีนะ สร้างมานำกันเป็นคู่บารมีมานำกัน เคยเป็นสามีภรรยากันมาหลายภพหลายชาตินะ แค่มาเกิดพ้อกันซื่อๆ นะ บ่ทันฮู้จักกันซ้ำ พ้อกันซื่อๆ เห็นหน้ากันซื่อๆ เนี่ยก็เกิดความเสน่หา เกิดความรักนะ บ่ต้องไปจีบกันเด้ พอนี่ไปคุยแม่อำอยู่ว่าซั่น แม่นบ่ แต่กี้นั่น เอาว่าซั่นพู้นแหละ ตัวนี้หมายถึงว่าพระโพธิสัตว์ หรือแม้แต่ครูบาอาจารย์ผู้ที่เป็นพระอรหันต์ที่เพิ่นมีคู่สร้างคู่สม เคยสร้างมาแต่ภพก่อนชาติก่อนน่ะ แค่พ้อกันซื่อๆ เดี๋ยวมันก็สิอันนี้กันเลยนะ มันเรื่อง เขาเกี่ยวกับเรื่องของการสร้างกรรมร่วมกันมา สร้างกรรมเป็นสามีภรรยากันมาจั่งซี้นะ ในส่วนนี้คือกัน ที่ว่างัวนั่น งัวคือควายดอกหลงนะ งัวคือควาย เออ งัวแม่ลูกอ่อนนะ แต่กี้เคยเป็นหญิงแพศยา เวรไว้ เวรผู้ชายผู้นี้ไว้นะ มาเกิดชาติใหม่นี่แม่นผู้นี้ รูปร่างหน้าตาเปลี่ยนไปก็ซ่าง โดยจิตที่เข้าใจที่ซื่อกัน จิตนี่บ่มีรูปร่างตัวตนสามารถสัมผัสได้ เห็นแล้วเกิดปฏิฆะ เกิดความรู้สึกเลยว่า ผู้นี้เป็นตาซังจั่งซี้นะ กูสิเอาชีวิตมึงให้ได้จั่งซี้นะ แล่นซนแล้วเลย แล้วไปหาจีวร ไปหาบริขารแปด หาบาตรแหน่ หาจีวรแหน่ คือว่าจะมาขอบวชนำพระพุทธเจ้า เป็นอรหันต์เลยเด้ ไปหาผ้า แสวงหาผ้า ไปพ้องัวแม่ลูกอ่อน งัวแม่ลูกอ่อนเห็นแล้ว ตาแดงขึ้นมาทันที ทางดังปัดปัดโลดนะ เห็นแล้วจะฆ่าแฮงนะ คือเขาเวรไว้ แล่นซนนะ แล่นซนเลย ซนถืกไสก็บ่จักแหล้ว ซนหน้าซนหลัง ซนไปซนมา เอาไปมา ตายซอย ซนพระอรหันต์พู้นเด้ แต่ว่าบ่ทันได้บวช เป็นโยมธรรมดาเฮานี่นะ เป็นคน เป็นนักบวชนอกศาสนา เป็นชีเปลือยนะ ซนชีเปลือยที่เป็นอรหันต์ตายทันทีเลยนะ ซนหลายเทื่ออยู่ดอก เกิดซ่องๆ เบิ่ง ซนจนตายนะ สุดท้ายก็อรหันต์นี่บ่ได้บวชเลย นั่นแหละเป็นบุคคลผู้หนึ่ง ในประวัติของพุทธศาสนา ในประวัติของไอ้คัมภีร์ หรือว่าในหลักประวัติของพุทธศาสนานะ ที่บรรลุธรรมไว เป็นอรหันต์ไว แต่ว่าก็บ่ได้บวช เถิกงัวแม่ลูกอ่อนซนนะ เถิกเว้นไว้ นี่จั่งว่าเฮาก็นะ นำบางครั้งมันก็บ่ได้มีเหตุมีผลนะ เกี่ยวกับเรื่องราวต่างๆ นะ เฮ็ดให้มันเป็นเหตุประจวบเหมาะเนี่ยนะ ส่ำเฮาเป็นโรคเป็นมะเร็งจั่งซี้นะ ไล่เบิ่งตระกูลเฮานี่คือบ่เป็น ปกติเขาเจ้าสิว่า คันสายเลือดโลหิตเคยเป็น มันก็สิมีโอกาสสูงในการจะ รุ่นหลังมาเนี่ย ลูกหลานมา โอกาสจะเป็นอันเดียวกัน มันเป็นกรรมพันธุ์ ภาษาเพิ่นเว้าจั่งซี้นะ บ่ตายตัวบ่แน่นอน บางคนก็บ่ได้มีกรรมพันธุ์ พ่อแม่บ่พาเป็น มาฮอดรุ่นเจ้าของมันเพิ่นเป็นมะเร็งจั่งซี้นะ หรือแม้แต่บางครั้งเฮาก็บ่ได้สูบยา ยาก็บ่ได้สูบ บ่เคยสูบยาจักเทื่อ จั่งใด๋บาดเป็นมะเร็งปอดนะ นี่เป็นเรื่องที่บ่แน่นอนเด้ ทุกอย่างเป็นเรื่องที่บ่แน่นอนนะ บ่แน่นอนนะ เหล้าก็บ่ได้กิน เป็นโรคตับโรคไตไป สารพัดอย่างนะ เว้าเรื่องกรรมบ่สามารถสิหาเหตุหาผลได้โดยชัดเจนนะ เป็นอจินไตยนะ กรรม เพราะว่ามันเป็นการสร้างสะสมมา ทั้งกรรมดีกรรมชั่วนี่ สร้างมานี่ ทับถมมาหลายภพหลายชาติ นี่เป็นลักษณะของกรรมนะ บ่สามารถจะไปตามคิดตามเดาให้มันมีความสว่างไสวได้ แจ้งจ๊ะในองค์ความรู้ของเฮานี่ได้ บ่สามารถนะ นอกจากสิบำเพ็ญ ระลึกรู้ได้โดยอภิญญา โดยญาณ โดยฌาน ในส่วนนั้น เจ้าของสิพอตามสืบได้คร่าวๆ อยู่นะ แต่ว่าถึงจะได้ก็เป็นอจินไตย เป็นสิ่งที่เฮาคาดเดา คาดคะเนบ่ได้นะ ในส่วนเกี่ยวกับเรื่องการให้ผลของกรรมดีกรรมชั่วนะ ในส่วนนี้จั่งว่าเฮาก็เฮ็ดไว้ เฮ็ดไว้ แต่ว่าจะได้ก็คือ การที่เฮาได้เกิดมาพบพ้อพุทธศาสนานี่ แล้วก็มีศรัทธานะ เอาที่แรกซะก่อน เกิดมาเป็นคนซะก่อนนี่ บุญหลายแล้ว เกิดเป็นคนขึ้นมา เป็นเพศชายเพศหญิงนี่ มีอวัยวะครบ 32 ประการ สมบูรณ์ สามารถเดินเหินได้สะดวก แขนขาก็ใช้ได้ ตาบ่หนวก หูบ่บอด ปากบ่เกิกนะ สามารถใช้การได้ทั้ง 32 ประการ เป็นคนปกตินี่ ถือว่ามีบุญหลาย เกิดขึ้นมาเป็นคนมีบุญหลายนะ บุญขั้นที่หนึ่ง ต่อยอดไปอีกบาดนี่ เกิดขึ้นมาแล้วมาเกิดอยู่ในยุคที่มีพุทธศาสนายังคงอยู่อยู่นี่ บุญหลายเพิ่มขึ้นไปเป็นสองเท่านะ เกิดพ้อพุทธศาสนาอยู่ พุทธศาสนาบ่ทันเสื่อม ยังมีธรรมะคำสอนพุทธเจ้าอยู่ นี่บุญหลายแหละ เป็นโชคสองชั้นแล้ว ต่อไปอีกบาด บุญขั้นที่สามเพิ่มไปอีกเป็นสามเท่า เกิดในยุคที่พุทธศาสนายังมีอยู่ และก็มีพระสงฆ์อยู่นะ มีหม่องปฏิบัติธรรม มีวัดอยู่นะ ที่เพิ่นพาปฏิบัตินะ ตามธรรมะคำสอนพระพุทธเจ้าจั่งซี้นะ นี่ประเสริฐยิ่งขึ้นไปอีกบาดนะ บุญหลายชั้นที่สาม สามเท่า บาดต่อไปบาดนี่ มีสถานที่ มีวัด มีวาที่เพิ่นพาปฏิบัติอยู่ บาดเฮามีศรัทธานะ เฮามีศรัทธาในธรรมะ ปฏิบัติธรรมะพุทธเจ้า อยากฟังธรรม อยากปฏิบัตินะ ที่แรกคือให้ทาน อยากให้ทาน อยากรักษาศีล อยากปฏิบัติจั่งซี้นะ มีศรัทธาน้อมเข้ามาในพุทธศาสนา ในการให้ทาน ในการรักษาศีล ในการปฏิบัติภาวนา ในการฟังเทศน์นะ ในส่วนนี้จิตใจน้อมเข้ามา นี่เป็นตัวบ่งบอกชี้ออกไปว่าเฮานี่เป็นผู้ที่มีบุญหลายนะ คันคนธรรมดาที่เขาเจ้าบ่มีบุญ บุญบ่หลาย มันสิบ่สามารถจะเข้ามาสู่ร่มเงาพุทธศาสนาได้นะ อยู่ใกล้วัด ข้างกำแพงวัดก็ย่างกาย บ่ยอมเข้ามาใกล้จั่งซี้นะ หมายถึงว่าคนบุญบ่มี บุญบ่หลาย บุญบ่มีในพุทธศาสนานะ บ่มีบุญคาบเกี่ยวกัน บ่เคยสะสมมาอยู่ในเกี่ยวกับเรื่องของไอ้พุทธศาสนานะ ก็บ่มีศรัทธานะ แต่ว่าเฮามีศรัทธาในพุทธศาสนา ในการปฏิบัติธรรม นะ ในการรักษาศีลนะ ในส่วนในการฟังเทศน์ฟังธรรมนะ นี่ถือว่ามีบุญหลายแล้ว ส่ำนี่ก็เพียงพอแล้ว บ่งบอกได้ว่าเฮาสามารถจะปฏิบัติเพื่อไต่เต้า เพื่อบรรลุคุณธรรมที่สูงยิ่งๆ ขึ้นไป สมาธินะ ก็สามารถจะเฮ็ดถึงได้ โสดาบัน อริยบุคคลชั้นที่หนึ่ง ก็สามารถจะบำเพ็ญถึงได้นะ ในส่วนนี้ เพราะว่าหยัง เพราะว่าจากฐานที่เฮาเคยมี เบิ่งในปัจจุบันนี่ ว่าเฮามีศรัทธานะ ศรัทธาในการปฏิบัติอยู่ อยากเฮ็ดอยากปฏิบัติอยู่นี่ ในส่วนนี้ สามารถเป็นตัวชี้บอกว่าเฮามีบุญหลายเพียงพออยู่นะ ก็เหลือเพียงแต่ว่ามีวิริยะ นั่นคือความเพียร ความเพียรในการปฏิบัติเองบัด ตัวนี้ต้องอาศัยเฮ็ดในปัจจุบัน ปฏิบัติในปัจจุบัน จั่งค่อยจะสามารถจะเข้าถึงได้ บุญที่มันหนุนส่งมานั่น มีพอละ ดีพอ พอแล้ว ในส่วนนั้นเป็นฐานเป็นทุนที่พอแล้วนะ เหลือแต่บุญใหม่จะสร้างเอาขึ้นมา คือการปฏิบัติให้มันถึง ตั้งเป้าไว้ อยากเฮ็ดฮอดส่ำใด อยากเฮ็ดได้ส่ำใดก็อาศัยความพยายามวิริยะนี่ ปฏิบัติไป อยากไปสวรรค์บ่ เอาส่ำสวรรค์บ่ การส่ำสวรรค์นี่ก็บ่ยาก เพียงแต่ว่าระลึกถึงคุณงามความดี ก็สามารถไปสวรรค์ได้นะ กตัญญูต่อพ่อต่อแม่นี่ ก็ไปสวรรค์ได้แล้ว บ่ต้องเข้าวัดเข้าวาก็ได้นะ คันส่ำสิไปสวรรค์นะ แต่ว่าการที่จะเฮาเข้ามาให้ทาน การรักษาศีลต่างๆ นี่ ก็ไปสวรรค์ได้นะ คำว่าไปสวรรค์นี่ไปได้ง่าย คันหวังส่ำจะไปเกิดสวรรค์ ส่ำหวังว่าคันตายไปแล้ว จากอัตภาพที่เป็นอยู่ปัจจุบันนี่ ให้ได้ไปเกิดสวรรค์ ให้จิตนั่นจับอยู่ที่คุณงามความดี อันใดอันหนึ่งก็ได้ ส่งไปเกิดสวรรค์ได้ บ่ยากนะ การจิตใจจับอยู่ที่คุณงามความดีอันใดอันหนึ่งนะ ส่ำเฮาให้ทานแก่สัตว์สาวาสิ่งนี่ ก่อนจะเสียชีวิตไประลึกถึงกรรมในส่วนนั้น ก็ไปสวรรค์ได้ ให้ทานแก่มดแก่ปวกนะ ให้ทานแก่หมูแก่หมาต่างๆ ในส่วนนี้นะ คิดถึงว่าเจ้าของเคยให้ทานในส่วนนี้ มันก็เป็นกรรมดี เฮาก็สามารถไปสู่สวรรค์ได้ ในส่วนจะว่าการไปสวรรค์นี่ มีสารพัดวิธี ใส่บาตรหยาดน้ำมาจังหัน สารพัดอย่าง สารพัดอย่าง จำศีล ภาวนา ทุกอย่างนี่นะ ที่ว่าเป็นความดีนั่น สามารถเปิดทางไปสู่สวรรค์ได้เบิดนะ แต่ว่าหลักสำคัญก็คือว่า คันอยากไปสวรรค์คือว่า ต้องให้จิตจับอยู่ที่กรรมดี หยิบเอามาอันใดอันหนึ่ง หยิบขึ้นมาเพียงแค่อันเดียว ที่เจ้าของเคยทำ เคยเฮ็ดนะ เอามาเป็นอารมณ์ในขณะที่ก่อนจะจากโลกนี้ไป จิตสุดท้ายเพิ่นว่า ไปเกิดสวรรค์ได้ บ่ยากนะ บ่ยาก บ่ยาก จะว่าคนเขาไปสวรรค์นี่ เทวดาอยู่เทิงสวรรค์นี่ บ่ว่าเขาเจ้าเข้าวัดเบิดเด้ เข้าวัดนี่มีจำนวนบ่หลาย ต่อผู้ที่เขาเจ้าบ่ได้เข้าวัด เขาเจ้าก็ได้ไปสวรรค์ แต่ว่าเขาเจ้าทำความดีในส่วนอื่น บางครั้งเขาเจ้าเห็นแมวจรจัด เห็นหมาจรจัด เขาเจ้าก็เอาขนมไปให้ เอาไปเลี้ยง เป็นหยังต่างๆ สารพัดอย่าง ส่ำนั้น เขาเจ้าเวลาถึงคราว เวลาเขาเจ้าเสียชีวิตไป เขาเจ้าก็ระลึกคิดฮอดพอดีจั่งซี้นะ มันก็ไปสวรรค์ได้ บางครั้งก็เสียสละเงินที่มีอยู่นะ ให้แก่นะ สถานที่ยากไร้ บริจาคให้โรงพยาบาลบ้าง สารพัดอย่างที่เขาเจ้าเฮ็ดคุณงามความดีนะ เขาเจ้าบ่ได้เข้าวัดก็ได้ ก็สามารถไปสวรรค์ได้นะ การเข้าไปสวรรค์นี่บ่ได้ยากนะ บ่ยาก แต่ว่าบาดคันไปสวรรค์แล้วบาดมันยังบ่มีเชื้อของคำว่าพุทธศาสนานะ ไปเกิดสวรรค์เป็นเทวดา กลับมาเกิดเป็นคนแล้วเห็นวัดเห็นวาอยู่ เขาเจ้าก็บ่ซา นั่นเพราะว่าเขาเจ้าบ่ได้มีเหตุในการเข้ามาสร้างเหตุในพุทธศาสนา บ่ได้ให้ทานแก่วัดแก่วา บ่ได้ให้ทานแก่พระสงฆ์ บ่ได้มีความเลื่อมใสในพุทธศาสนาจั่งซี้นะ มันก็เลยเฮ็ดให้มันบ่ทันเข้ามานะ เขาสร้างบุญในส่วนอื่นจั่งซี้นะ แต่ว่าเฮาบาด ให้ทานในพุทธศาสนานี่ มันสิหล่อเลี้ยงศรัทธาของเฮานะ ในพุทธศาสนา เกิดเป็นเทวดาก็ดี เบิดยุคของเทวดา หรือแม้แต่ไปเกิดเทิงสวรรค์เนี่ยนะ เวลาเขาเจ้าไปฟังธรรมอยู่สวรรค์ชั้นดาวดึงส์ นะ พระอินทร์สิจัดฟังธรรมทุก 15 ค่ำ วันพระ เขาเจ้าก็สิไปเชิญเทวดาพวกที่เป็นพระโพธิสัตว์ หรือบ่ก็เทวดาที่ได้บรรลุธรรม เป็นโสดาบัน สกทาคา ที่ไปตกค้างอยู่เทิงสวรรค์นะ ให้มาแสดงธรรมให้แก่พวกเทวดาที่บ่ทันได้บรรลุธรรมฟัง อยู่ที่ธรรมสภานะ อยู่ชั้นดาวดึงส์ เพิ่นว่า บางครั้งก็มีพระสงฆ์ อริยสงฆ์ผู้ได้อภิญญา ขึ้นไปแสดงธรรมก็มีนะ ตอนนั้นหมายถึงว่าเขาเจ้า พวกที่เขาเจ้ามีศรัทธาในพุทธศาสนา เทวดามีศรัทธาเขาเจ้าก็ไปฟังธรรม คันพวกที่เทวดาที่เขาเจ้าบ่ได้ศรัทธาในพุทธศาสนา เขาเจ้าก็กินเล่นเที่ยวอยู่กับปราสาทกับนางฟ้ากับบริวารเขาเจ้า บ่ได้ไปฟังธรรมนะ มันก็สิต่างกัน เฮาคือกัน บาดเวลาเบิดอายุขัยของเทวดา มาเกิดเป็นมนุษย์นะ เกิดเป็นมนุษย์ เกิดพ้อพุทธศาสนานะ แค่เห็นวัดเห็นวา มันก็เกิดอยากเฮ็ดอยากไปแล้ว อยากไปวัด อยากไปวา อยากไปรักษาศีล อยากออกบวชสารพัดอย่าง อยากจำศีลจั่งซี้นะ นั่นเพราะว่าของเก่ามีนะ มันสิน้อมมันเอง มันอยู่ในใจ เพราะว่าความเคยเฮ็ดเคยทำมาก่อน นี่คือหมายถึงว่า เป็นตัวสามารถจะย้อนส่องเบิ่งว่าเฮานี่เคยสร้างเหตุมาในพุทธศาสนา บ่มากนะ บ่น้อยก็มาก บ่มากก็น้อย แต่ว่าต้องมีละนะ จนสามารถเฮ็ดให้เฮาสามารถเดินมาถึงจุดนี้ได้นะ จุดที่เฮามีศรัทธา จุดที่เฮาเข้ามาฟังธรรม จุดที่เฮาเข้ามารักษาศีลอุโบสถจั่งซี้นะ ในส่วนนี้นะ แต่ว่าผู้ใดสิต่อยอดไปได้อีก สูงไปอีก ไกลไปอีก ก็เป็นอีกเรื่องของปัจจุบัน นี่วิธีการเบิ่ง ใส่แว่นธรรมส่องเบิ่งเจ้าของในส่วนนี้นะ ตัวนี้ ศรัทธาในพุทธศาสนานี่ มันสิเพิ่มขึ้นไปตามภพตามชาติที่สร้างขึ้นมา ชาติก่อนนี่อาจสิเคยเฉพาะมาจังหันใส่บาตร ส่ำนั้นนะ เข้าวัดบ่หลม แต่ว่าชาติก่อนนี่ศรัทธาใส่บาตรอยู่ ค้ายากกรีดยาง ยางก็สิมี บ่แน่ใจว่าแต่ละยุคแต่ละสมัยสิมียางกรีดบ่ แต่ว่าของเฮายุคของเฮาปัจจุบันนี่มียางกรีดไหม มีตลาดขายนะ อาจจะเคยใส่บาตรนะ ใส่บาตรศรัทธาในพระสงฆ์ แต่ว่าค้ายาก บ่กล้าเข้าวัดดอก ข้อยค้ายาก จั่งซี้นะ ก็บำเพ็ญส่ำให้ทาน ใส่บาตรส่ำนั้นละนะ ด้วยความที่เฮ็ดส่ำนั้นละนะ แล้วก็ตายไป ต่อไปแล้วมาเกิดเป็นคนอีกบาด ศรัทธามันสิหยับขึ้นมาเด้ จากเคยใส่บาตรส่ำนั้นละ บาดสิเข้ามาเป็นได้ อยากรักษาศีล อยากปฏิบัติธรรม มันสิเลื่อนขึ้นไปแนวนี้เด้ เขื่อนบารมีมันขยับขึ้นมานะ บ่ว่าเฮ็ดส่ำเก่า มันสิได้ส่ำเก่า บ่แม่นนะ มันสิขยับขึ้นมา บารมีสิสูงขึ้นไปเรื่อยจั่งซี้นะ ชาติปัจจุบันเฮาปฏิบัติศีลอยู่ ถือศีลอุโบสถ ถือศีลห้า ปฏิบัติธรรมแล้วก็ฟังธรรม อยากเฮ็ดแล้วเจ้าของก็ปฏิบัติไปด้วย เฮ็ดไปด้วยจั่งซี้นะ เฮ็ดเต็มที่นะ ตามกำลังที่มีอยู่ในขณะปัจจุบันนี่นะ ชาตินี้เฮ็ด บ่ได้บรรลุธรรมดอกนะ แต่ว่าก็ตายคาศรัทธาเฮ็ดในส่วนนี้อยู่ ได้บ้างบ่ได้บ้าง บาดไปเกิดชาติหน้าเป็นคนมาพ้อพบพุทธศาสนาอีกบาด อาจจะได้พบพระพุทธเจ้านะ บารมีมันขยับขึ้นไปเรื่อยๆ บารมีหลายไปเรื่อย ชาติหน้าก็สิได้บรรลุฌาน เข้าสมาบัติ เข้าสมาธิ เหาะได้เลย เห็นบ่ ก่อนนี่ บ่ต้องไปหาซื้อดอกรถนะ เหาะเอาบาด มันสิไปแนวนั้น บารมีมันสิขยับขึ้นไปเองนะ แต่ว่าต้องเฮ็ดชาตินี้ให้มันได้หลายๆ นะ เป็นทุนไว้นะ เป็นทุนไว้ มันขยับไปแนวนั้นนะ บุญในพุทธศาสนา บาดชาติต่อไปอีกบาดนี่ ก็สามารถจะบรรลุธรรม เป็นอริยบุคคลได้ เอิ้นว่าเป็นการสะสมบารมีขยับขึ้นไปเรื่อยๆ นะ แต่ว่าคันอยากได้ไว อยากได้หลาย อยากได้เร็ว ก็ต้องเฮ็ดชาติปัจจุบันให้มาก คันเฮ็ดมากมันก็หนทางหรือว่าเป้าหมายมันก็เหลือบ่หลาย อีกแค่บ่กี่ก้าว บ่กี่อันนี้นะ ก็ถึง คันผู้ใดเฮ็ดแหน่บ่เฮ็ดแหน่ ดูแหน่บ่ดูแหน่ ขี้คร้านแหน่ มาแหน่บ่มาแหน่ มันก็ต้องย่น มันก็ต้องใช้เวลายืดยาวไปอีกนะ เพราะว่าความบารมีเฮาเฮ็ดมันบ่แน่นหนานะ บ่แน่นหนา บ่มากนะ มันก็ค่อยหยับขึ้น หยับขึ้นอยู่ แต่ว่ามันต้องใช้เวลานาน ต้องตายเกิด ตายเกิดอยู่หลายภพหลายชาติ เทื่อจะเต็มคือหมู่ซี้นะ คันผู้ใดเฮ็ดได้หลายในชาตินี้นะ เฮาก็เต็มไวนะ ในส่วนเนี่ยมันเกี่ยวกับเรื่องการบำเพ็ญบุญญาธิการ เป้าหมายถึงว่าการให้ทานไปสวรรค์ได้ บาดเนี่ยเป้าหมายของเฮาบาดนี้ อยากไปเกิดเป็นพรหม หรือบ่ก็อยากได้สมาธิจั่งซี้นะ มาอยากเข้าฌานบางเทื่อเป็นจั่งใดน้อ เห็นแล้วแต่เพิ่นว่า มันคือเป็นตาม่วนแท้ เข้าฌาน เข้าสมาธิมันสงบจั่งซั้น มันสว่างแนวนั้น โอ้ย โตเบา โตนี่หายไป โอ้ คือสิม่วนแท้ คิดว่า เฮาสิคิดว่าจั่งซี้นะ เคยได้ฟังนะ เข้าไปแล้ว ลางเทื่อก็เหาะได้ ลางเทื่อก็เห็นผีเห็นสางนะ มันก็สิไปเบิ่งสวรรค์ชั้น คือสิดีเว้ย ไปเบิ่งสวรรค์ชั้นจาตุม ไปเบิ่งเมืองพญานาค เมืองพญาครุฑ เมืองบังบดนะ หรือบ่ก็ไปเบิ่งสวรรค์ชั้นดาวดึงส์นะ มันสิเป็นจั่งใดน้อ สิมาเว้าสู่หมู่ฟังนี่นะ ว่าจั่งซี้นะ ก็บำเพ็ญไป อยากเฮ็ดตั้งเป้าไว้จั่งซี้นะ อยากได้สมาธินะ ก็ต้องบำเพ็ญนะ ตั้งเป้าไว้ ตั้งเป้าไว้ต้องเฮ็ด บำเพ็ญให้มันสมคู่ควรกับการ ผลที่ต้องการนะ เฮ็ด นั่งภาวนานะ มีความเพียร ปรารภความเพียร ถ้ายังไม่บรรลุประโยชน์นั้นแล้ว จักหยุดความเพียรของบุรุษเสียเป็นไม่มีนะ เพิ่นว่านะ เป็นธรรมะของมหาบุรุษนะ ปฏิบัติธรรม มันว่านั่งไปเนี่ยชั่วโมงเดียวเนี่ย นั่งไปชั่วโมงเดียวเนี่ย บ่ทันพอชั่วโมงซ้ำ เจ็บดาก โอ้ย พลิกหน้าพลิกหลัง โอ้ย ไกลแฮง บ่ทันได้ดอก ถ้าแนวนั้น นั่งไปนั่นนะ สิไปหาเจ็บดากไวปานนั้น โอ้ย มันก็บ่ทันฮอดไวแล้วนะ ส่วนน่ะนะ ธรรมะหรือว่าเบิ่งลักษณะท่าทาง สิไปฮอดนะ สมาธิ ความสงบนั้น มันต้องอาศัยความเพียรแบบหลาย ยุคของเฮาเป็นยุคที่มันเหลือมาตั้งแต่พุ้น ตั้งแต่ครั้งพระพุทธเจ้า ครั้งพุทธเจ้าอาจจะเคยเกิดทันพุทธเจ้าอยู่บ่จัก แต่ว่าเคยเกิดเป็นสัตว์สาวาสิ่งนะ หาแล่นอ้อมวัดอยู่หั่นนะ บารมีน้อย พวกบารมีหลาย บารมีเต็ม เขาได้ฟังธรรมพุทธเจ้า เขาเจ้าก็ได้บรรลุธรรมแล้ว แต่ว่าเฮานี่เป็นเศษนะ เป็นเศษ เป็นบารมี เศษบารมีซะนะ แต่ว่าก็มีบุญในพุทธศาสนาอยู่นะ บารมีน้อยนะ มาเกิดทันแล้วก็ปฏิบัติ มันเลยบ่เกิดผลจั่งซี้นะ ต้องบำเพ็ญความเพียรแบบหลาย อดทน ใช้ความอดทน วิริยะนี่ ขันตินะ ขันติแล้วก็วิริยะให้มันมากนะ ปฏิบัติธรรม เอาเป็นเอาตายพุ้นเด้ เจ้าของสิพอจะเห็นสนแน่ คันเอาสำบายนะ มันก็บ่ได้ บ่ถึงง่ายนะ บ่ถึงง่าย เพราะบารมีน้อยซะ บารมีน้อยนะ แต่ว่าคำว่าบารมีน้อยบ่เฮ็ด โอ้ย ท้อแท้ท้อถอยนะ เพิ่นบอกบารมีน้อย เฮาคือสิบารมีบ่พอดอกจั่งซี้นะ บ่เฮ็ดซ้ำ แฮ่งสิบ่ได้หยังเลยนะ แฮ่งสิบ่ถึงง่ายนะ แฮ่งสิบ่มีหวังเลยนะ ในฮู้ว่าบารมีน้อย ก็ต้องเพียรพยายามบำเพ็ญไป เฮ็ดทางตรงบ่ได้ก็เฮ็ดทางอ้อมนะ นั่งบ่ได้ นั่งบ่ได้ทนปานใดก็ลุกไปย่างจงกรม ย่างจงกรมเมื่อยก็มานั่งจั่งซี้นะ ฮอดเวลาก็ฟ้าวมาสวดมนต์ปฏิบัติต่างๆ นั่น เปลี่ยนอิริยาบถเป็นเครื่องซ่อย ไปนั่งท่าเดียวสู้ทุกข์คือครูบาอาจารย์นี่ มันบ่ได้ ความเพียร ความอดทนบ่หลาย ไปฟัง อาตมาไปฟังหลวงพ่อสุบรรณ หลวงพ่อสุบรรณ อาตมาเคยเว้า เคยเปิดสู่ฟัง เพิ่นว่า คันกำลังเฮามันบ่หลาย กำลังจิตเฮามันบ่หลาย บารมีบ่หลาย ไปนั่งสู้ทุกข์ ไปนั่งซนทุกข์นี่ จิตมันสิแตก เพิ่นว่า จิตมันสิแตก จิตมันสิกระเจิง ไปนั่งสู้กับความทุกข์แฮงๆ นี่นะ มันสู้บ่ได้ กำลังเฮาบ่พอ กำลังจิตบ่พอ จิตมันสิแตกนะ จิตมันสิกระเจิง แต่ว่าคันผู้ใดมีบารมี ฐานเก่ามันหนุน ความเพียรมันก็มาก มันซนกับอันความเจ็บความปวดนั่นนะ มันก็ผ่านไป ผ่านความทุกข์ความเจ็บความปวดไปได้ มันก็สามารถจะจิตสงบนะ ใช้คำว่าจั่งซี้นะ คือสู้ทางตรง สู้ทางลัด เห็นผลในทันที ในขณะที่สู้ชนะ แต่ว่าเฮาคันบารมีฐานบ่เพียงพอบ่มาก ไปนั่งซนแนวนั้น ปฏิบัติซนกับทุกข์แนวนั้น จิตมันสิแตก เพิ่นว่า จิตมันสิแตก จิตมันกระเจิง เข้าใจอยู่บ่แม่แอม จิตมันแตกแนวใด เพิ่นใช้คำว่าจั่งซี้นะ อาตมาก็ฮู้แต่ได้ฟังศัพท์จั่ง โอ้ เพิ่นนี่ใช้คำว่าจิตมันสิแตก จิตมันสิกระเจิงนะ เข้าใจว่าจั่งใด เอาใส่ให้มันตรงๆ อย่าไปเว้ากว้างปานนั้น ใส่ให้มันตรงๆ ให้มันมีความหมายที่มันกระชับ แล้วก็มันสามารถที่จะฟังปั๊บเนี่ย โอ้ มันถืกกับอันที่ว่าใส่ที่เพิ่นเว้าคำว่าจิตมันแตก จิตมันกระเจิงจั่งซี้นะ ฟุ้งซ่านมันเป็นเรื่องของอันธรรมดาอยู่แล้ว บ่ต้องไปสู้ทุกข์อิหยังดอก นั่งอยู่อันซ้ำมันบ่ถึงชั่วโมงก็ฟุ้งซ่านแล้วตั๊ว ฮะ เอาเป็นบ้าพุ้นบ่ เป็นบ้ามันก็สิบ่ได้สติขึ้นมาแท้ เอาเป็นบ้าแล้วบ่ มันสิไปหาศรีมหาโพธิ์ได้นั่น เพิ่นใช้คำว่าจิตมันแตกก็หมายถึงว่าจิตมันย้าน มันหลาบ ส่ำไก่มันนั่น ถืกตีออกอะนะ มันหนาบ่สู้เลยนะ เพราะว่าจิตมันแตก ก็บ่ถึงกับเป็นบ้าดอก บ่ถึงกับขนาดนั้น แต่ว่าอาจจะมีอยู่ มีส่วนแห่งความถืกอยู่ แต่ว่าหมายถึงว่าใช้คำว่าที่มันจิตมันแตก จิตมันกระเจิง เอามาเทียบว่าอันส่ำกับอันไก่มันย้านกันนั่นนะ มันถืกเขาตีจนมันออกนะ มันออกนะ ออก คันได้ออกปั๊บแล้วบาดเอามาใส่ใหม่ บาดเขาตัวใดก็บ่สู้บาด มันหลาบจั่งซี้นะ นั่นละ หมายถึงว่าคันกำลังเฮามันบ่พอไปสู้กับความทุกข์ ทนกับความทุกข์เลยนั่นนะ เฮาสิย้านนะ จิตมันแตก จิตมันกระเจิงนะ จิตมันบ่กล้าสู้บาด ฮู้ว่าเจ้าของสู้บ่ได้นะ ก็เลยย้าน บาดบ่กล้าสู้เลยบาด บ่กล้าเฮ็ดเลย ในส่วนนี้นะ ในส่วนนี้ แต่ว่าคันผู้ใดกล้าสู้ กล้าเบิ่งทุกข์นะ มันก็เห็นผลในปัจจุบัน เห็นผลปัจจุบัน จิตสงบ รวมลง เป็นสมาธินะ ได้ สมถะมาเว้าเมื่อเช้า เกี่ยวกับเรื่องว่าจิตผ่านนิวรณ์ ในส่วนนี้นะ เป็นเรื่องเฮ็ดได้ทุกคน ในส่วนเป็นทางลัด ปฏิบัติแบบนี้ ทนทุกข์นี่เป็นทางลัด ย่นระยะเวลานี่ได้ไว แต่ว่าคันกล้าสู้แล้วล่ะ กล้าเฮ็ด กล้าเบิ่ง ก็มีสติพร้อม เบิ่งเห็นอยู่ความเปลี่ยนแปลงไป ธรรมชาติของจิตเนี่ยมันเห็นความจริง จ่อไปนั่นโดน จ่อความร้อน ความทุกข์กัน ใส่กันกับสติไว้ รู้อยู่นะ มันสิเข้าใจเองมันนะ เข้าใจเองมันนะ มันก็สามารถจะเปลี่ยนปั๊บทันทีเลยนะ เปลี่ยนเป็นนั่น ความสงบขึ้นมาทันทีนะ บางคนเขาเจ้าก็หลบ เห็นบ่ หลวงพ่อเหลื่อม หลวงพ่อเหลื่อม แต่ว่าเพิ่นเป็นมะเร็ง เพิ่นบอกสู่ฟัง ความทุกข์จากการผ่าตัดมะเร็งกล้ามช้างน่ะนะ เพิ่นบวชมาตั้งว่า 20 กว่าปีพุ้นเด้ ตอนเพิ่นไปสู้กับอันโรคมะเร็งอยู่โรงพยาบาลเปาโลนะ เขาผ่าตัดเพิ่น ผ่าตัดมะเร็งกล้ามช้าง เอาเหล็กใส่ เหล็กดามไว้ ดามปากไว้ บ่ให้อ้าปาก บ่ให้งับลงนะ แนวผ่าใหม่ๆ เนาะ เขาผ่าแล้วเขาเจ้าก็ล็อกปากไว้เลยนะ เอานอนใส่เตียงไว้ บ่ได้ว่าพระว่าโยมเด้อ หมอเขาเจ้าโรงพยาบาลเปาโลนะ เพิ่นทุกข์แฮง เพิ่นว่าทรมานแฮง ทุกข์แฮง ทรมานแฮงนะ เพิ่นก็มีสติรู้อยู่ความทุกข์หั้นละ ด้วยความเคยฝึกหัดปฏิบัติแบบเฮามานี่นะ เคยฝึกหัดเพียรเฮ็ดนี่แหละ หัดกำหนดนั่งสมาธิ เบิ่งลมเข้าพุทโธ ลมออกว่าโธจั่งซี้นะ ด้วยความเคยเฮ็ดแนวนี้แหละ ไปเจออันสภาวะที่ความทุกข์จนมุม หนีบ่ได้ เขาเจ้าล็อกใส่กับเตียง ปากนี่ก็ล็อกไว้เลย เอาเหล็กล็อกไว้ บ่ให้อ้าปาก บ่ให้งับลง จนกว่ามันสิจะได้ 7 มื้อนะ บาดนี้ด้วยความเคยฝึกปฏิบัติกรรมฐานมาก่อน มันทุกข์แฮงนะ จิตใจมันรู้อยู่ ทุกข์แฮง ธรรมชาติของจิตนะบาดนี้ มันหลบนะ หลบมุมเลย เพียงแค่มีสติรู้อยู่ในขณะนั้นนะ ความทุกข์เห็นอยู่ว่ามันทุกข์แฮง บ่มีหม่องหลบ หม่องปล่อย หม่องวาง จวนโต ลุกไปไสก็บ่ได้ จิตดับปึ๊บเข้าไปเลย รวมเข้าไปสู่ทางในเลย ใช้คำว่าอัปปนาสมาธินี่ก็บ่เกินไป สิ่งภายนอกนี่หายดับไปเลย เข้าไปสว่างอยู่ภายในนะ สว่างอยู่ มีแต่อุเบกขา เป็นจิตดวงเดียว เป็นเอโก อุเบกขาอยู่นะ เพิ่นว่าอยู่ไป 7 ชั่วโมงพุ้นเด้ เพิ่นเว้า 7 ชั่วโมง เข้าไปลี้อยู่ มันทุกข์หลายก็เลยเข้าไปหลบทางใน บาดเวลามันถอนออกมา มาเหยาะเบิ่ง เขามาเคลื่อนสู่อันร่างกาย มารับรู้ร่างกาย ก็ยังนอนอยู่เทิงเตียงคือเก่า โอ้ย ทุกข์แฮง ทุกข์แฮง เดี๋ยวก็กำหนดจิตแล้วก็เข้าไปอีกนะ นั่นวิธีการหลบทุกข์นะ จิตมันสิเป็นเองมันนะ มันหลบเองมัน แต่ว่าต้องอาศัยฐาน คือเคยฝึกมาก่อนเด้ คันเฮาบ่เคยฝึกหัดมาก่อนนี่บ่เป็น บ่เป็น ต้องคนเคยฝึกหัดมา เฮาคือกันทุกคน คันได้ปฏิบัติธรรม เคยฝึกหัดนั่งสมาธิกำหนด เคยฝึกกำหนดลมเข้าก็ว่าพุท ลมออกก็ว่าโธ วิธีการเบิ่งกำหนดกรรมฐานมานี่นะ มันสิเป็นสะสมกำลังบารมี ก็แล้วแต่สิว่าไปนะ สะสมกำลังของการเข้าสู่สมาธิ เข้าสู่ฌาน ถึงคราวเวลาจวนโตมาน่ะนะ จิตใจเดี๋ยวเคยสะสม เคยเฮ็ดมา เคยมีนิสัยมานะ มันสิหลบเข้าไปเองมัน หลบเข้าไป หลบเข้าไปหลีกทุกข์นะ ได้เข้าไปเห็นสมาธิ เห็นความสงบ แยกกายแยกใจออกได้ เป็นอุเบกขา อันในส่วนนี้ คันคนบ่เคยฝึกหัด บ่เคยปฏิบัติมานี่ มันเฮ็ดหยังก็บ่เป็นเด้นะ มันบ่มีหม่องกำหนดจิตไว้นะ จิตใจกับความทุกข์ต่างๆ มันก็เป็นอันเดียวกัน บ่ฮู้จักสติ จั่งว่าเวลาเฮาเห็นพวกคนป่วย เป็นญาติพี่น้อง เป็นผู้ใดก็ซ่าง ป่วยนอนติดเตียง อยู่เฮือน อยู่โรงพยาบาลก็ตามซ่าง เฮาสิเอากรรมฐานไปบอกเพิ่น บอกเขาเจ้าว่า นะ ตั้งสติเด้อ พ่อใหญ่ ตั้งสติบริกรรมพุทโธ ระลึกถึงคุณของพุทธพระธรรมเด้อ จั่งซี้เด้อ สิได้ไปเกิดสวรรค์ ไปเกิดดี ว่าซั่นนะ เขาสิฮู้จักบ่ล่ะ สติเป็นแนวใด เขามาสิฮู้จัก เขาบ่เคยกำหนด สตินะ คือความระลึกได้นะ ระลึกได้ สัมปชัญญะคือความรู้ตัวนะ เฮาฝึก เห็นบ่ อาตมาบอกช่วงตอนนั้น ก่อนนั่งสมาธิ วิธีการนั่ง ฝึกสติ ฝึกสมาธิ ฝึกความสงบนี่ อาศัยความระลึกได้ ความรู้สึกในกายนะ ตัวนี้วิธีการฝึกอานาปานสติ วิธีการเบิ่งลมเข้าลมออก ตัวนี้บ่เว้าเรื่องกสิณ เรื่องหยังต่างๆ มีหลายกอง ตัวนี้เว้าการฝึกแบบอานาปานสตินะ สติปัฏฐานสี่ ระลึกรู้ความรู้สึกในกาย หยาบซะก่อน ความรู้สึกหยาบของการเกิดขึ้น ความรู้สึกในกาย เห็นบ่ ที่ว่ากายมันหายใจเข้า มันสิมีความรู้สึกกระเพื่อมอยู่ กระเพื่อมออก กระเพื่อมเข้า มีการสัมผัสอยู่ที่ปลายจมูก นั่นเป็นของหยาบเด้ เป็นความรู้สึกที่หยาบ แต่ว่าอาศัยความรู้สึกหยาบนี่แหละ เข้าไปสู่ความรู้สึกที่ละเอียด คันเฮาสิไปกำหนดสภาวะจิตเลยเนี่ย เฮ็ดบ่ได้ บ่ฮู้จักสภาวะ อาศัยความรู้สึกหยาบซะก่อน ความรู้สึกกายที่มันขยับ เฮาสัมผัสเห็นอยู่นะ คันเฮาบ่อาศัยความรู้สึกอันใดอันหนึ่งเป็นเครื่องที่ตั้งซะก่อน จักเฮาสิไปกำหนดอันใดเป็นที่ตั้งนะ เฮาก็ต้องเบิ่งลมเข้าลมออกซะก่อน ให้มันต่อเนื่อง เบิ่งเข้าเบิ่งออก ลมเข้าก็เห็น ลมออกก็เห็น จั่งซี้นะ รู้กายทั่วพร้อมอยู่ เห็นมันขยับเข้าขยับออกจั่งซี้นะ อาศัยตัวนี้แหละ เป็นเครื่องเข้าไปสู่ภายในนะ สู่ความละเอียดนะ กำหนดรู้ในส่วนให้มันต่อเนื่อง ต่อเนื่อง สติจดจ่ออยู่ต่อเนื่อง เห็นอยู่บ่ ฮู้จักอยู่บ่ ลมมันเข้า มันขยับ เห็นอยู่บ่ มันเป็นแนวใด อาตมา โอ้ย อาตมาคิดว่าเนาะ ใช้คำว่า คนที่ฝึกหัดปฏิบัตินี่ ที่เข้าวัดนี่แหละ หลายๆ วัดนี่นะ บ่ทันฮู้จักซ้ำนะ เพิ่นมาพุทโธก็พุทโธ พุทโธ จักพุทโธแนวใดก็พุทโธอยู่หั่นละ แต่ว่าก็พุทโธอยู่ แต่ว่าบ่ฮู้จักสติ บ่ฮู้จักวิธีการจับ บ่ฮู้จักสติ นั่งมาหลายปีก็ซ่างนะ เพราะความเคยชินนะ ความเคยชิน เคยเฮ็ดมา บ่แต่นั่งก็เอาแบบเก่าอะนะ นั่งเบลอไป เบลอไป พอได้ครบชั่วโมงไป เวลาเพิ่นทำวัตรก็ทำวัตรไปนำเพิ่นนะ แต่ว่าตอนนี้เว้ามาแต่ว่าการฝึกสติ การเบิ่งกำหนดกรรมฐาน เพื่อเข้าไปสู่ความสงบภายในนะ รู้เบิ่งลมเข้า อาการขยับให้มันต่อเนื่องนะ เห็นต่อเนื่องอยู่บ่แม่แอม สังเกตเห็นอยู่บ่ แต่ว่าฮู้จักอยู่บ่ว่ามันเป็นลมเข้าเป็นแนวใด ลมออกเป็นแนวใด เห็นชัดส่ำใด เห็นชัดส่ำใดก็คิดเป็นเปอร์เซ็นต์ พอ 20 เปอร์เซ็นต์อยู่บ่ อ๋อ มันบ่ผิด มาแต่เฮาจับจุดใดจุดหนึ่งได้ จับที่ท้องอย่างเดียวก็ได้ แต่ว่าจับที่ลมปลายจมูกอย่างเดียวก็ได้ เพียงแต่ว่าอันใดที่เฮาเห็นชัดจั่งซี้นะ ตัวนี้อาตมาเว้าหมายถึงว่าเว้าขยายเป็นส่วนใหญ่ซื่อๆ มันเบิ่งง่ายสำหรับผู้ที่กำหนดบ่เห็นนะ กำหนดบ่เห็นก็อาศัยเป็นฐานทั่วกายเลย ทั่วร่างกายเลย ที่มันเป็นเป้าใหญ่ มันสิเฮ็ดง่ายกว่า และก็สติมันสิบ่หลงไวเท่ามาจับอยู่ที่ปลายจมูก คันผู้ใดจับที่ปลายจมูกได้อย่างเดียวนี่ก็เฮ็ดตัวนั้น ให้มันเห็นต่อเนื่องไปนี่ อันเดียวกันเบิดนะ แต่ว่าตัวที่อาตมาเว้านะ เอาเป้าใหญ่กว่า เป้าใหญ่กว่าแล้วมันเฮ็ดง่ายกว่านะ แล้วก็บ่หลับ หลับยาก ขยายเข้าขยายออกนะ สติซ้อนสติอยู่ เบิ่งอยู่เรื่อยๆนะ ซ้อนเบิ่งอยู่ ซ้อนทวนความรู้สึกเบิ่งอยู่ เบิ่งลมเข้าลมออกอยู่นะ มันสิเบิ่งแล่นเบิ่งอยู่ปลายจมูกบ้าง รู้อยู่นี่บ้าง มันก็มารู้อยู่ที่นี่นะ การเคลื่อนไหว การรู้อยู่ในจุดนี้บ้าง จุดนี้บ้าง มันสิแล่นลับกัน เพียงแค่ชั่วขณะเดียวของจิตใจน่ะนะ อึดใจเดียวน่ะนะ นั่นละ มันเป็นการขยับเฮ็ดให้เป็นการบริหารจิต ส่ำกับเฮาแล่นออกกำลังกาย คันเฮานั่งซึมเศร้าอยู่นั่นน่ะ มันก็หลับ นั่งอยู่ท่าเดียวนะ ไปนั่งพิงเสาหมดเด้ล่ะ นั่งพิงเสา ฮู้ว่ามันสิหลับ ก็นั่งอยู่หั่น บ่ยอมเคลื่อนไหวร่างกาย มันก็ประคองไปสู่ความหลับใหล แต่ว่าการที่เฮาฮู้ว่าเจ้าของสิหลับปั๊บ เฮาลุกย่างไปส่ายหน้าส่ายตา แล่นออกกำลังกาย นี่ละเทียบเคียงหมายถึงว่า คือจั่งเฮาเบิ่งความรู้สึกในร่างกายนี่ เบิ่งปลายจมูกแล้วก็รู้มาทั่วถึงตรงท้องบ้างนะ เป็นการทวนเบิ่งในกายนะ เป็นการเคลื่อนไหวจิต บริหารจิตก็ได้ ให้จิตใจมันบ่เกิดความหดหู่นะ บ่หลับใหลนะ การว่ามันสิหลับปั๊บนี่ กำหนดจิตซ้อนสติเบิ่ง เบิ่งอยู่ที่ปลายจมูกนะ ก็มารู้ทำท่า ก็มารู้เบิ่งอยู่ที่นี่ปั๊บ อาศัยให้จิตมันเคลื่อนเป็นไปอยู่ในร่างกายเจ้าของ รู้ในร่างกายเจ้าของ อาศัยกายเป็นเครื่องเคลื่อนไหวรับรู้ของจิตน่ะนะ เป็นการเบิ่งนะ เป็นการบริหารจิต บาดนี้คราวเวลามันฟุ้งซ่าน จิตใจมันหลงไปฟุ้งซ่าน ไปคิดเรื่องราวต่างๆ เรื่องใดก็ตามซ่าง คำว่าฟุ้งซ่าน เรื่องภายนอกต่างๆ สารพัดอย่าง ชอบใจบ่ชอบใจทุกอย่างที่เฮาเคยผ่านมา หรือว่าอนาคตก็ดี เฮาไปจับปั๊บนะ ด้วยความที่เคยเอาจิตเนี่ยแล่นเบิ่งร่างกายที่มันเห็นอยู่ท้องบ้าง เห็นอยู่ที่ปลายจมูกบ้างนะ ด้วยความเคยเบิ่งนะ เคยเบิ่ง บาดนี้คันเฮาหลงไปจับความคิดที่ฟุ้งซ่านปั๊บเนี่ย มันจะได้สติไวนะ มันสิได้สติไว เพราะว่าสิ่งที่เคยเฮ็ด เคยเบิ่งลม เบิ่งท้อง เบิ่งจมูกนี่นะ มันลืม มันคือบ่เห็นคือเก่าหนอ มันสิฉุกคิดได้ไว มันก็สิกลับมาเบิ่งนะ กลับมาจับอยู่ที่กรรมฐานที่เคยเฮ็ดไว้ ตั้งไว้นะ มันก็จะถิ่มอารมณ์ที่ว่าเป็นความฟุ้งซ่านที่เคยไปหลง โอ้ ตอนนี้กูหลงแล้วตัว จั่งซี้นะ มันสิรู้ตัวได้ไวนะ รู้ตัวได้ไว แต่ตัวนี้เว้าหมายถึงว่าการเบิ่งแบบนะ อาศัยเป้าใหญ่นะ ส่ำไปยิงปืน เห็นบ่ พ่อนี่นะ เขาให้ไปยิงปืนลูกซอง เอ้ย เป้าบักใหญ่นี่ก็ยิงบ่ถืกฮอดเป้าเว้ย บ่ไกลส่ำนี่ ส่ำนี่ ส่ำอันนี้ ส่ำอันกกดอกไม้นั่น แม่แอมนี่เด้อนี่ จะได้ปืนลูกซองบ่หลายลูก ยิงไปบ่ถืก บ่สูนฮอดเป้าเลยนะ ทีนะ นั่นหมายถึงว่าเป้ามันยังน้อยอยู่นะ ในเมื่อเฮาเฮ็ดบ่ได้ เฮาเป้ามันยังน้อยอยู่นะ เฮาก็ อันนี้เฮาก็เอาเป้าใหญ่กว่าอีกนะ เอาเป้าส่ำศาลาไปเทื่อบาด นี่คือการตั้งเป้ากรรมฐานไว้ในส่วนนี้ อยู่ภายในกายนี่นะ ถือว่าใช้ได้เบิดนะ วิธีการเบิ่งมันเป็นอุบาย อุบายพลิกแพลง พลิกแพลงการฝึกเจ้าของ มันก็มีบางครั้งก็สงบบ้าง บางครั้งก็บ่สงบ เป็นธรรมดานะ มันยังพลิกแพลงนะ เบิ่งอยู่ในกาย เป็นอันชอบเบิดนะ บ่ได้ถิ่มสติปัฏฐานสี่นั่น ถือว่าถืกเบิด บ่ถิ่มกาย แล้วแต่นิสัยแต่ละคนสร้างมาบ่คือกัน แต่ว่าเป็นการฝึกในส่วน อาตมาก็แนะนำในส่วนที่ผู้ใดกำหนดยาก ผู้ใดหลับก็มาใส่ตัวนี้ ก็รู้ได้ง่าย กับว่ามันสิหลับปั๊บ เฮาก็แล่นจิตอยู่ในทั่วกายนะ มันรู้อยู่ที่ท้องนะ มันรู้อยู่ที่เจตนา มันรู้เนี่ยนะ มันเป็นการเฮ็ดให้จิตใจมันบ่หลับนะ เฮากำหนดสติมารู้อยู่จุดเดียวปั๊บเนี่ยนะ รู้อยู่ที่ท้องบ่นะ มารู้เบิ่ง มาเพ่งเบิ่งจั่งซี้นะ มันสิเฮ็ดให้ความเจตนามันสิชัดขึ้นมา สติมันสิชัดขึ้นมา จากเฮาเจตนาจะเบี่ยงออกจากความหลับใหล ความง่วงเหงาหาวซึมน่ะนะ ในส่วนนี้เฮ็ดได้ บางครั้งมันเจ็บดาก แป๊บขึ้นมา เฮาก็เปลี่ยนจิตมารู้อยู่ในหม่องมันเจ็บนะ เพียงแค่บ่กี่วิ ประมาณสัก 2 วิ 3 วิก็ได้ มันรู้ปั๊บ เป็นการเคลื่อนจิตออกมา เพื่อว่าให้มันเกิดความตื่นโต ตื่นรู้นะ อุบายมันมีหลากหลาย แต่ว่าอย่าให้ออกจากกาย รู้ในร่างกายนี่เป็นอันใช้ได้นะ รู้ไปจนชิน จนเข้าใจ จนสามารถจะมีความเป็นนิสัย เอาไปมาบาดนี้นะ บ่ต้องบอกแล้ว มันสิเห็นเองมันว่าจุดใดที่มันจับ มันสัปปายะ มันสิค่อยปรับไปเองมัน ความพอดีของใจเฮาน่ะ มันสิค่อยปรับไปเรื่อยๆ ปรับไปตามความสัปปายะของอารมณ์ในขณะนั้นนะ ทีแรกมันสิเป้าใหญ่ เอาไปมา พอจิตมันละเอียด จิตบ่ออกนอกกายแล้วล่ะ มันสิค่อยหาจุดที่มันพอดี มันก็สิมาอยู่ที่ปลายจมูกบาดนี้นะ ที่ปลายจมูกนะ รู้ลมเข้าอยู่ที่ปลายจมูก รู้เข้ารู้ออก เอาไปมามันก็สิเห็นเป็นแสงสว่างนะ ตามแสงสว่างนะ เข้าไปนะ ทีแรกมันก็สงบซะก่อน ก่อนจะเป็นนะ สติมันสิค่อยน้อมเข้ามาสู่รู้อยู่ที่ปลายจมูกนะ ให้เห็นว่ามันน้อมก่อน ก่อนจะสงบสิน้อมก่อน จิตสิน้อมก่อน แต่ว่าเฮาทุกคนตอนนี้ มันสิน้อมออกทางนอก จิตสิน้อมไปสู่สิ่งภายนอก เรื่องราวภายนอก ตอนนั้นเป็นการน้อมออกภายนอก แต่ว่าบาดเวลามันสิเข้าสู่ความสงบ มันสิน้อมเข้ามาสู่ภายในกาย มันสิบ่ดิ้นรน สังเกตโลด ผู้ใดอันนี้นะ เริ่มนะ คันผู้ใดน้อมเข้ามาบ่ดิ้นรนออกไปภายนอกนะ มาจับอยู่ที่ภายในกายนะ น้อมอยู่ที่ปลายจมูกจั่งซี้นะ ผู้ใดสิต่อยอดเข้าไปได้เลิกไปกว่าอีกนะ เป็นเรื่องของอันในขณะนั้นนะ ในขณะนั้น วิธีการฝึก โยมต้อยเห็นแล้วบ่ ฮู้จักอยู่บ่ ลมเข้าลมออกเป็นแนวใด ปรากฏเห็นบ่ ใส่คำบริกรรมบ่ ใส่อิหยัง บ่ ใส่คำพุทโธอยู่บ่ กำหนดพุทโธ ค่อยๆ ฝึกไปนะ ฝึกไป คันมันนั่งยากก็ย่างจงกรม บางครั้งคนจิตใจมันบ่ทันละเอียด เพราะว่ามันมานั่งมันบ่ฮู้จักสิกำหนดอันใด มันบ่ชัดเจน ก็อาศัยการใช้การเดินจงกรมเอานะ อาศัยให้จิตมันจับรู้ซะก่อน ในจุดใดจุดหนึ่ง อิริยาบถในจุดใดจุดหนึ่งนะ มันจั่งค่อยที่จะพอจับร่างได้นะ เดินจงกรมไปก็ก้าวนะ ก้าว คือว่านั่นล่ะ ก้าวขาขวาก็ว่าพุท ก้าวขาซ้ายก็ว่าโธไปเรื่อยๆ นะ พยายามประคองจิตให้มัน อย่าให้มันคิดไปภายนอกนะ มันคิดออกไปก็รู้เข้ามาสู่ภายในกาย รู้ว่าตอนนี้กำลังย่างอยู่นะ ย่างอยู่กับคำบริกรรมพุทโธ ประคองไว้ มันดึงออกไปก็ประคองเข้ามา ย่างไปเรื่อย ย่างไปย่างมา ย่างไปย่างมา จนกว่าจะฮอดเวลา ในขณะที่ย่างนี่ก็พยายามประคองจิตอยู่ในอันรู้กาย แล้วก็รู้พุทโธ แล้วก็พยายามอย่าไปคิดเรื่องราวสิ่งอื่นภายนอกนะ อย่าไปฮู้ซาเรื่องของอันคนภายนอกเขาย่างบ่นอ บ่ย่างบ่นอจั่งซี้นะ มันเป็นอุปสรรคของเฮา อุปสรรคให้เฮาจิตใจมันบ่สงบ บ่ตั้งมั่น ในขณะที่ย่างก็ฮู้ซาเฉพาะกายเจ้าของ ใจเจ้าของ แล้วก็ทางย่างเจ้าของ ย่างไปย่างมา ย่างไปย่างมา ในส่วนเอิ้นว่าสำรวม สำรวมกาย สำรวมใจ มีสติอยู่ในกรรมฐานเจ้าของ คอยย่างไปย่างมานะ มันสิค่อยๆ เห็นสติ วิธีการกำหนดนะ คอยเบิ่งไป คันเห็นจากการเดินจงกรมแล้วบัดมานั่งสมาธิมันก็ใช้อันเดียวกัน ใช้วิธีการกำหนดอันเดียวกันนะ กำหนดอันเดียวกัน รู้กาย รู้กาย เป็นวิชาสติปัฏฐานสี่นะ ของพุทธเจ้าที่เพิ่นสอนมานะ เฮารู้ไป ศึกษาไปในส่วนนี้ อย่างน้อยๆ คันเฮ็ดบ่ทันได้ แต่ว่าก็ได้บุญบารมีเพิ่มขึ้นไปนะ ปฏิบัติเอาบุญนะ ปฏิบัติเอาบุญซะก่อน เป็นทุนไว้ เฮ็ดไปถึงคราวเวลาคับขันมาแล้ว มันสิเป็นความรู้ที่ไปซ่อยเฮา ในขณะปัจจุบันนี่เฮาก็บ่ทันเห็น บ่ทันเข้าใจ แต่ว่าด้วยฐาน ด้วยผล ด้วยฐาน ด้วยเหตุซะ ที่เคยปฏิบัตินะ ต่อไปเวลาคับขันมาแล้วนะ มันสิไปซ่อยเฮา มันสิระลึกได้ อ๋อ นะ มันสิเข้าไปสู่จุดที่นั่นนะ จุดที่เคยปฏิบัตินะ สติมันสิเกิดขึ้น เห็นความทุกข์ สิเข้าใจว่า โอ้ นี่ตัวสติจั่งซี้นะ เพียงแต่ว่ารอแต่ว่าเฮ็ดจั่งใดสิปล่อยวางได้นะ สติสิมาโลดบาด สติคือความเพ่งในจุดเดียวบาด เห็นทุกข์ก็ฮู้ทุกข์อยู่ จิตบ่ฟุ้งซ่าน เพียงแต่ว่ามาเปลี่ยนความคิดนะ จากความยึดมั่นถือมั่นมาปล่อยวางเท่านั้นนะ ปล่อยวาง ปล่อยความสังเวช ปล่อยวางเรื่องภาระต่างๆ ได้นะ เพราะว่าเคยฟัง เคยมีข้อมูลมานะ สุดท้ายเฮาก็หนีบ่พ้นบ่รอดจั่งซี้นะ สุดท้ายมันก็ต้องยอมรับความจริงนะ เฮาเตรียมไว้ก่อนจั่งซี้นะ ไปฮอดถึงคราวเวลาสุดท้ายมาแล้ว เฮาสิทำใจได้นะ ทำใจได้ ทำใจได้บาดเฮาก็จิตใจมันก็สิมีความเบา ความเบา ความปล่อย ความวางนะ ความสงบนะ เป็นจิตเป็นอุเบกขานะ ปล่อยวางความกังวลต่างๆ ได้โดยง่าย เพราะว่าเคยปฏิบัติธรรมมาก่อนนะ นั่นล่ะเป็นวิธีการไปสู่สุคติ จิตใจมีความผ่องใสนะ สุดท้ายก็เป็นแนวนั้นนะ เป็นแนวนั้นนะ ในส่วนน่ะ มันสิวางได้นะ แต่ว่าต้องอาศัยการเคยปฏิบัติมาก่อนเด้ คือเฮาเฮ็ดนี่ล่ะ ปฏิบัติไป เฮ็ดไป สู้กับความทุกข์นะ อย่าไปย้านความทุกข์นะ ส่ำเฮาเฮ็ดธรรมดานี่บ่ถือว่าหนัก ส่ำมันตื่นดึกลุกเช้านะ ส่ำทำวัตรเย็น นั่งสมาธิ 18 นาฬิกาฮอดทุ่มหนึ่ง แล้วก็นั่งทำวัตรฮอด 2 ทุ่ม แล้วก็นั่งฟังธรรมฮอดประมาณ 3 ทุ่มกว่าๆ จั่งซี้นะ ส่ำนี่บ่ถือว่าหนัก ยามมื้อเช้าก็ตื่นตี 3 นั่งภาวนาสมาธินะ อย่าโกนยามมื้อเช้า นั่งไปฮอดตี 4 ก็ทำวัตรฮอดตี 5 นี่เป็นเรื่องพื้นฐานธรรมดา บ่แม่นเรื่องหนัก เฮ็ดเป็นธรรมดานะ เฮ็ดให้จิตใจมีความรู้สึกว่าเป็นธรรมดา บ่ได้ใช้ความเพียรอิหยังหลายมากมายนะ ในส่วนนี้ ถือว่าเป็นข้อปฏิบัติที่นะ เฮ็ดให้เราสามารถจะคงศรัทธา รักษาศรัทธาเฮาในพุทธศาสนานี้ได้นะ ประคองไปได้ซะนะ แม้นสิบ่ได้บรรลุธรรมก็ซ่าง บ่ได้สมาธิธรรมก็ซ่าง แต่ว่ามันสามารถ ข้อปฏิบัติตัวนี้ สามารถจะรักษาศรัทธาของเฮาให้มีอยู่ได้ ไปจนตราบจนที่เฮาจะเสียชีวิต คันเฮาบ่เฮ็ดในส่วนนี้ บ่รักษา บ่ตรึงข้อวัตรในส่วนนี้ไว้ ใจเฮามันสิบ่มีศรัทธา มันสิขี้คร้าน มันสิบ่มั่นในธรรมพุทธเจ้านะ ใจมันสิบ่เชื่อในธรรมะพุทธเจ้านะ ใจบ่หนักแน่นซะ สุดท้ายมันก็บ่กล้าเพิ่งธรรม มันก็ไปจับกับอารมณ์ที่เป็นอารมณ์ที่เป็นอกุศลนะ ไปหลงยึดหลงติดสารพัดอย่าง ออกบ่ได้บาด คันใจบ่มีศรัทธาในธรรมะของพุทธเจ้า แต่ว่าการปฏิบัติแบบนี้นะ เดินจงกรม ช่วงเวลาย่างก็พากันย่างจั่งซี้นะ ฮอดเวลาตอนเย็นมาก็พยายามมานั่งสมาธิทำวัตรให้มันได้เต็มตามเวลา นี่เป็นข้อปฏิบัติที่ทรงเฮาได้ ทรงศรัทธาให้อยู่ในคุณธรรมที่สวรรค์ได้ ไปสวรรค์เนี่ยมาเกิดเป็นคนได้นะ เฮ็ด คันส่ำโยมกันเทียบบ่ได้ คิดบ่ถึงก็คือมาคิดถึงพระซะ พระนี่สังเกตโลด คันพระนี่ยังมีศรัทธาในการทำวัตร นั่งสมาธิ สวดมนต์ทำวัตรอยู่นะ นั่งสมาธินะ ชั่วโมงหนึ่งนี่ก็ธรรมดา นั่งได้บ่ติงนะ บ่ได้ลุกไปไส บ่ได้ลุกหน้าลุกหลังนะ นั่งท่าเดียวก็นั่งไป สวดมนต์ก็เฮ็ดเป็นประจำยามมื้อแลง ยามมื้อเช้าก็ตื่นตี 3 นั่งนะ คือข้อวัตรที่เฮาพากันเฮ็ดจั่งซี้นะ เฮ็ดเป็นประจำของพระนี่ คันเบิ่งพระนี่เบิ่งแนวนี้ คันเพิ่นยังเฮ็ดแนวนี้ได้ มีศรัทธาเฮ็ดแนวนี้อยู่ เป็นว่าเพิ่นนั่น ใจเพิ่นยังเป็นพระอยู่ มีศรัทธา มีคุณธรรมอยู่นะ คู่ควรแก่การกราบไหว้เบื้องต้นอยู่นะ ใจยังมีศรัทธาในการบวชซะ เอาจั่งซี้ซะ มานี่คันผู้ใดว่านี่ คันมันบ่เอาในจุดนี้ เป็นพระนี่บ่ศรัทธา บ่อยากนั่งสมาธิ บ่อยากทำวัตรสวดมนต์ เช้าบ่ตื่น แลงบ่ตื่นจั่งซี้นะ เฮาเบิ่งได้เลยว่าผู้นั้นบ่มีคุณธรรมนะ เป็นจิตใจมันสิบ่เอา บ่เดินสายเนี่ย บ่เดินสายสร้างคุณธรรมขึ้นในใจนะ อาจจะอยู่ได้ แต่ว่าอยู่ได้เพราะว่าแนวอื่นนะ แนวอื่น แต่ว่าแนวอื่นบ่แม่นแนวสร้างคุณธรรมขึ้นไปได้ในใจ ใจสิบ่เป็นพระนะ มันสิเป็นแนวใหม่ไป แต่ว่าอาศัยคาบของพระนี่แหละ เป็นเครื่องอยู่นะ เฮาเบิ่งจั่งซี้เอานะ คันคนยังมีศรัทธา เดินจงกรม นั่งสมาธิอยู่ ทำวัตรอยู่ในส่วนนี้นะ เพิ่นกำลังปฏิบัติทำความเพียรนะ มุ่งมั่นไปสู่ความเจริญในธรรมะคำสอนพุทธเจ้า ศีลก็สามารถรักษา พยายามรักษาอยู่นะ เฮาก็สามารถกราบไหว้ได้ เฮาก็ได้บุญในส่วนนี้นะ เป็นการเบิ่งง่ายๆ นะ เบิ่งง่ายๆ ส่ำกับอันเฮาเบิ่งคนก็ได้ เบิ่งโยม เอ้า คันบ่เฮ็ดงาน บ่มีงานเฮ็ดนะ หาเลาะเล่นเลาะเที่ยวอยู่ หาเลาะอันอยู่ บ่มีงานการเป็นหลักเป็นแหล่ง ขี้คร้านจั่งซี้นะ บ่มีการงานเฮ็ด เฮาก็เบิ่งออกว่าผู้นี้บ่มีอนาคต บ่มีเงิน บ่มีบ้าน บ่มีทุนของชีวิตเจ้าของนะ บ่สามารถจะไปฝากอนาคตได้นะ คันสิเป็นผัวเป็นเมียก็ดี คันคนอันที่ใช้ชีวิตแนวนั้น เฮาก็เบิ่งออก เบิ่งได้ เป็นตัวเบิ่งคนได้นะ บาดคันผู้ใดขยัน มีหน้าที่การงานอยู่ มีอาชีพเป็นหลักเป็นแหล่งนะ บ่ทำตัวสำมะเลเทเมาต่างๆ สารพัดอย่าง การพนันบ่เล่นในส่วนนั้นนะ เฮาก็สามารถเบิ่งได้ว่าผู้นี้เป็นผู้ที่นะ สร้างชีวิตนะ สร้างฐานะนะ มีเงินเก็บนะ มีทุนของชีวิตเจ้าของนะ มันก็เป็นเรื่องเบิ่งก็ธรรมดานะ ในพื้นฐานนะ พระคือกันก็ต้องเบิ่งเนี่ย เบิ่งข้อวัตร เบิ่งการปฏิบัตินะ ในส่วนนี้นะ มันก็จั่งค่อยจะเทียบเคียงได้นะ เฮาคือกัน เฮา บาดเทียบไปหาเฮาญาติโยมบาด ข้อปฏิบัติสำหรับการเฮ็ดให้เฮามีศรัทธานะ สามารถจะประคองจิตให้รักษาคำว่าสวรรค์ รักษาความเป็นมนุษย์ให้ได้นะ ก็เบิ่งจากนี่แหละ เบิ่งจากการศรัทธาในการปฏิบัตินี่อยู่นะ เฮ็ด ในขณะเฮ็ดนี่มันก็ทุกข์แล้ว ทุกข์ขี้คร้านสารพัดอย่างนะ ต้องฝืนธรรมะพุทธเจ้า ฝืนนิสัยเก่าเฮา ฝืนนิสัยคือความเคยชินนะ บ่เคยเฮ็ด บ่เคยทำ บ่เคยฝืนความรู้สึก แต่ว่ามาปฏิบัติธรรมต้องฝืนความรู้สึกของเก่านะ เปลี่ยนของเก่าถิ่ม เอานิสัยเก่าถิ่ม บาดมาเอาธรรมะนิสัยพุทธเจ้านะ ส่ำกับหลวงปู่เสาร์ หลวงปู่มั่น เพิ่นสิเว้าคำหนึ่งที่เพิ่นสอนพระเณร เพิ่นว่า คันมาอยู่นำเฮา เพิ่นว่านะ ก็อยากมาปฏิบัตินำเฮานี่ ต้องตื่นเดิกลุกเช้านะ นอนหลัง 4 ทุ่ม ตื่นก่อนตี 3 นี่ข้อยสิให้อยู่ ให้อยู่ฝึกปฏิบัตินำ คันมันต่ำกว่านี้ปั๊บมัน คันขี้คร้านนอนตั้งแต่ทุ่มหนึ่ง ตี 3 ก็บ่ลุกขึ้นมาทำความเพียร คันแนวนั้นเพิ่นบ่เอา เพิ่นไล่หนีจากวัดเลย เพราะว่าเพิ่นเบิ่งแล้ว คันคนบ่มีศรัทธาเนี่ย มันก็บ่สามารถจะโปรดจะสอนได้นะ มันยังไกลหลาย เว้าเรื่องธรรมะเนี่ยบ่เข้าใจนะ ในส่วน แต่ว่าคันผู้ใดมีศรัทธา ทำความเพียร นอนหลัง 4 ทุ่ม ตื่นก่อนตี 3 นี่อยู่นะ แนวนี้คือศรัทธามันมีแหละ ความเพียรมีแหละ เฮาก็สามารถจะสอนได้ ว่าจั่งซี้นะ เพิ่นให้อยู่นำ หลวงปู่เสาร์ หลวงปู่มั่น ครูบาอาจารย์ นี่เป็นการเบิ่งนะ เบิ่งคนนะ สิสอนคนในส่วนนี้นะ แล้วก็สามารถที่จะเป็นตัวเทียบเคียงเบิ่งเฮาได้นะ เฮาก็ คันเฮามีศรัทธาในการปฏิบัตินี่อยู่นะ มีศรัทธา ศรัทธาอยู่ เบิ่งเจ้าของยามตี 3 เบิ่งยามตอนเย็นเนี่ย มันเบิ่งบ่ปานใดเว้ย มันยังกะเว็นอยู่ เบิ่งช่วงตี 3 นี่นะ ลุกมานั่งสมาธิ มีความรู้สึกแต่ละคนในใจเจ้าของนั่น ตั๋วบ่ได้ดอก โอ้ย ไปบ่นอ จั่งซี้นะ คันเกิดว่าฮอดตี 3 นาฬิกาดังปึ้งขึ้นมา กิ้งกิ้งกิ้งขึ้นมานั่น โอ้ย ฮอดเวลาตั๋ว ฟ้าวไปล้างหน้า ฟ้าวลุก ปึ๊บปั๊บปึ๊บปั๊บขึ้นมาแล้ว ฟ้าวไปนั่ง ย้านบ่ทัน คันแนวนั้นมันเป็นกำลังบวก เป็นกำลังใจบวก ใจตัวนั้นเป็นใจที่ เป็นใจสวรรค์แล้ว ใจเป็นมนุษย์แล้ว ใจมันมีศรัทธาอยากเฮ็ดในส่วนนั้น เป็นใจที่เป็นกุศลนะ ในขณะนั้นสามารถจะสร้างภพความเป็นมนุษย์ คนกลับมาเกิดอีกได้ ไปเกิดสวรรค์ก็เกิดได้ อันในส่วนนั้นมันสิมีความเจริญขึ้นไป บาดนี้คันเฮาสังเกตใจในตอนที่ตื่นขึ้นมาเนี่ย มันหาแต่แนวสิจะหลบสิหลีกนะ โอ้ย จะได้นอ ไข้บ่นอ ไข้บ่นอ มาทำท่าปิดโทรศัพท์ไว้ โมโบจักดอกนะ ปิดห้องอีหลี จั่งซี้นะ บ่ทันไปดอก กะว่าเขาเจ้าสินั่งตีระฆังสิจบซะก่อนจั่งค่อยไปนะ ตี 4 ก่อนจั่งค่อยสิไป คันแนวนั้นมันก็ ใจมันสิบ่ทันได้สูงนะ มันสิค่อยไหลลงเด้ คันปล่อยไปเรื่อยบาดนี้ ทีแรกว่าสิมาตี 4 อยู่ เอาไปมาเนี่ย หมู่เขาหันท่านี้ โอ้ย ข้อยตื่นสวยเด้อ ข้อยเจ็บ ข้อยบ่สำบายนะ มันสิไปเนี่ย ต่อไปแล้วบาดบ่ได้มาซ้ำบาด ใจมันสิพาดึงลงไปเรื่อยๆ นะ จะว่าการฝืนนะ ฝืนปฏิบัติทวนกระแสในใจเจ้าของ อันใดที่เกิดว่ามันเป็นธรรมะพุทธเจ้า ที่มันสามารถจะเฮ็ดให้เฮาสามารถที่จะสร้างทางไปสู่ความเจริญ สวรรค์เจริญ พรหมเจริญ สมาธิเจริญนะ ในส่วนธรรมะเจริญขึ้น ในส่วนเฮาก็ต้องฝืนเฮ็ด อย่าไปอาศัยความขี้คร้าน อาศัยความเห็นส่วนตัวนี่บ่ได้นะ คันเว้าภาษาพระเพิ่นนี่คือว่า คันเข้ามาบวชแล้ว คันมีครูบาอาจารย์พาปฏิบัติอยู่แล้วเนี่ย ให้ถิ่มความคิดเจ้าของทุกอย่าง ความเห็นทางโลก ความเห็นนั้นต่างๆ ให้ถิ่มออกไปซะก่อน ช่วงอันที่เฮาบ่ทันฮู้จักนี่ บวชใหม่ๆ พรรษา 2 พรรษา 3 พรรษานี่ อย่าไปเฮ็ดตามใจเจ้าของนะ ความเคยชิน เคยใช้ชีวิตมาปานใดก็ซ่าง เคยจบปริญญาฮอดด็อกเตอร์มาก็ซ่าง ให้ถิ่มให้เบิดนะ ปล่อยวางทิฏฐิมานะถิ่มไป อย่าไปเอาความเห็นเจ้าของเอามาใช้ ในขณะที่บวชปฏิบัตินี่ มาเฮ็ดนำครูบาอาจารย์ เฮ็ดไป เฮาถิ่มของเก่าซะก่อนเด้ แล้วก็สิได้ของใหม่ คันเฮาสิไปเอาตามความเห็น ก็คือนิสัยของเฮาที่เคยจบอิหยังมาก็ซ่าง เป็นนายกรัฐมนตรีมาก็ซ่าง เอาความเห็นตัวนั้นมาใช้ในขณะที่บวชนั่นนะ เฮาก็สิบ่เปลี่ยนนิสัย แล้วก็สิบ่เห็นธรรมะพุทธเจ้านะ คันเฮาเฮ็ดส่ำเก่า เฮาก็สิได้ส่ำเก่า เฮาสิเป็นคนคือเก่า เฮาสิบ่เป็นพระ บ่เป็นนักปฏิบัติธรรมในส่วนเนี่ย แต่ว่าคันแม่นเข้ามาปฏิบัติธรรม เข้ามาบวชนี่นะ ต้องเฮ็ดนำเพิ่นนะ ต่อไปสิเข้าใจ ภายหลังเวลาผ่านไปแล้วสิเข้าใจนะ คันไปฝืนนะ คันเพิ่นว่าอันเพิ่นใส่หั้นใส่นี่ ใส่ไปทำนั่นทำนี่ แล้วแต่เฮาฝืนปั๊บนั่นนะ ใจเริ่มสิบ่อันนี้แล้ว บ่ยอมรับตามธรรมะแล้วบาดนะ มันสิค่อยสั้นไปเรื่อยทางธรรมจั่งซี้นะ มันอาศัยความเห็นความคิดเจ้าของที่เคยใช้ชีวิตอยู่ เอามาใช้ในขณะที่เป็นปฏิบัติธรรมนะ มันสิค่อยขัดไปเรื่อย ค่อยใหญ่ไปเรื่อยนะ เห็นบ่ อันหมอเณรน่ะนะ ที่มันสึกไปน่ะ มันก็ค่อยใหญ่ไปแนวนั้นแหละนะ ทีแรกก็ฟังอยู่ เอาไปมาบาด อาจารย์บอกนะ ไปเอาขยะไปถิ่ม บ่ครับนะ มันเริ่มนะ เริ่มแล้วบาด สุดท้ายมันก็สิเดินไปสู่จุดจบของคำว่าไอ้ความเจริญในการปฏิบัติธรรมนะ เพราะว่าเขาเจ้าใช้ความเห็นที่เคยเป็นโยมเอามาใช้ เอามาคัดค้านนะ คัดค้านนะ ฝนตกผมบ่ไปดอกครับ ผมย้านเป็นหวัดนะ เว้าจั่งซั้น เอ้า นะ คันเข้ามาบวชคือปั๊บนี่ เข้ามาบวช เข้ามาปฏิบัติธรรมนี่ บ่ต้องไปใช้เหตุผลทางโลกเลยนะ ให้เป็นเชื่อฟังนะ ซะก่อน เฮ็ดไปซะก่อนบาด ต่อไปแล้วบาดสิเข้าใจนำก้นนะ เฮาสิฝืน หลักมันคือฝืนความคิดเจ้าของให้มันถิ่มไป อัตตาตัวตนที่มีอยู่นะ ในส่วนเฮาถิ่มไปแล้ว เฮาสิสะดวกต่อการปฏิบัติธรรมนะ ง่ายต่อการปฏิบัติธรรม ตัวนี้เว้าว่าจั่งว่าเว้าเรื่องของนักบวชที่เป็นพระ มันก็ตีไปสู่โยมคือเก่านะ ในส่วนมันจะว่าสิเจริญไปทางเดียวกันเบิดนะ แต่ว่าโยมเนี่ยสิบ่ได้สอน ครูบาอาจารย์สิบ่ได้สอนละเอียด สอนแบบนั้น เพราะว่าเฮาสิรับบ่ได้นะ แต่ว่าเข้าใจว่าเป็นการปฏิบัติไปสู่ความเจริญ ในส่วนนั้นนะ ตัวนี้เป็นวิธีการปฏิบัติเบื้องต้น เอา เว้าไปเว้ามาคือสิสมควรต่อเวลา ไป ไป พากันไปพัก